Yeah, of course, that is the advantage for us, and our players are also, they kept in mind that, okay, we beat them, and then they will work hard for that. And of course, Bhutan team, they have come forward with good speed, and also they have, I mean, good capacity in every field. I see the skill and tactic and technique, everything is okay for them, and we are prepared for that. So we will try our best to respond accordingly, and hope for the best. We will try our best to win the match. Actually, Bangladesh is the hard practice for the game. Today our final match and Bhutan against, we are try to our best match in this game, and we are trying and best performance in this match. Thank you. Okay, thank you so much ལགས། དགའ་རབ་ལུ་ཕྱི་རུ་བདེ་ལེགས་ཟེར་ཞུ་གེ་ལགས། ད་ང་བཅས་འབྲུག་པའི་གི་རྒྱལ་ཁབ་འབྲུག་རྒྱལ་ཁབ་ཀྱི་བཱ་སི་ཀེཊ་བོལ་རྩེད་འགྲན་པ་གི་མཐའ་གཅིག་འགྲན་བསྡུར་ནང་ལྷོད་མི་འདི་འགོ་དང་པ་ཨིན་ཟེར་ཞུ་ནི་ཨིན་ལགས། ད་ལྟོ་ཚུན་ཚོད་ང་བཅས་ལག་རྩེད་བཱ་སི་ཀེཊ་བོལ་གྱི་འདི་བཟུམ་སྦེ་བཅའ་མར་གཏོགས་ཏེ་འབད་རུང་ཡང་ཨ་ནི་བཟུམ་སྦེ་ས་གོ་ནང་ལྷོད་ར་མ་ཚུགས་པས་ཟེར་ཞུ་ནི་ཨིན་ལགས། དུས་ཅི་འབདཝ་ད་ང་བཅས་འགོ་དང་པ་ཨ་ནི་བཟུམ་སྦེ་མཐའ་གཅིག་འགྲན་བསྡུར་ནང་ལྷོད་མི་འདི་ལུ་ང་བཅས་ཀོཆ་དང་ང་བཅས་ཧོང་ཏོ་ལས་གནམ་མེད་ས་མེད་བཀའ་དྲིན་ཆེ་ཟེར་ཞུ་ནི་ཨིན་ལགས། དེ་དང་གཅིག་ཁར་ལུ་ང་བཅས་རྩེད་འགྲན་པ་ཚུ་གིས་མ་བཏུབ་བཏུབ་སྦེ་རྩེད་འགྲན་འབད་དེ་མཐའ་གཅིག་འགྲན་བསྡུར་ནང་ལྷོད་དེ་ཡོད་ཟེར་ཞུ་ནི་ཨིན་ལགས། ཏེ་ང་བཅས་ར་ག་ར་གིས་སླབ་མས། བཱ་སི་ཀེཊ་བོལ་འདི་ཏེ་འབད་ར་མི་ཚུགས་པས་ཟེར། ང་བཅས་འབད་མ་ཚུགསཔ་མེན་པར་འབད་མ་ཕོད་པའི་གི་ཁྱད་པར་འདི་རྐྱངམ་ཅིག་ཨིན་པས་ཟེར་ཞུ་ནི་ཨིན་ལགས། ཏེ་ག་ཅི་ར་འབད་རུང་འབད་དེ་འབད་རུང་ཡང་འབད་ཚུགས་པས་ཟེར་ཞུ་ནི་ཨིན། དེ་དང་གཅིག་ཁར་ལུ་ཧིས་ཊོ་རི་འདི་ང་བཅས་བཱ་སི་ཀེཊ་བོལ་གྱི་ཧིས་ཊོ་རི་འདི་དུས་ཅི་བཟོ་ད་ཡི་ཟེར་ཞུ་ནི་ཨིན་ལགས། གནམ་ལོ་2023 ལུ་བཱ་སི་ཀེཊ་བོལ་གྱི་ཧོང་ཏོ་ལས་ཧིས་ཊོ་རི་འདི་བཟོ་ད་ཡི་ཟེར་ཞུ་ནི་ཨིན། ཨ་ནི་འབདཝ་ད་ལུ་ང་རའི་ཧོང་ཏོ་ལས་གནམ་མེད་ས་མེད་ངལ་རངས་དང་ཡིད་ཆེས་སྦོམ་སྦེ་ར་ཡོད་ཟེར་ཞུ་ནི་ཨིན་ལགས། རྩེད་འགྲན་པ་ག་ར་ལུ་བཀའ་དྲིན་ཆེ། ཏེ་ད་རིས་འབད་དེ་འབད་རུང་ཡང་ཧེ་མ་བ་ལྷགཔ་སྦེ་རྩེད་འགྲན་འབད་ནི་གི་རེ་བ་དང་སྨོན་ལམ་སྦོམ་སྦེ་ར་ཡོད་ཟེར་ཞུ་ནི་ཨིན་ལགས། བཀའ་དྲིན་ཆེ། Thank you. You know, we'll play a normal game as usual. I don't think we reached the finals. Throughout the finals, I think we played the same game. We played the same type of defense. So I think we're pretty confident in our own setup. So hopefully we'll get a positive result today. Against Bangladesh in the league round also, we had a very competitive game. So I'm expecting a similar game today. Thank you. Ladies and gentlemen, the starting lineup for Team Bhutan. Jersey number 5, Tashi Tendar. Jersey number 10, Namgay Phuntsho Rabdey. Jersey number 13, Sonam Ropta. Jersey number 14, Jigme Yonten. And team captain, jersey number 23, Rinchen Dorji. Coach Team Bhutan, Kim Ki-young. Starting players of Team Bangladesh. Jersey number 5, MD Ahmed Hussain Bappi. ޗޭންޖެސް އެ ތިބީ. އެކަމު ބަންގްލަދޭޝަށް ހަމަ ޗޭންޖްތަކެއް ފެންނާނެ ބޫޓާނުން އިތުރަށް ކުޅުން ރަނގަޅު ކުރާ ކަމުގަ ވެއްޖެ. އެހެން ކަމުގަ ވެއްޖިއްޔާމު ވަރަށް ހަމަހަމަ މެޗެއް ފެންނާނެ ކަމަށް އުއްމީދު ކުރެވެނީ. މެޗުގެ 8 މިނިޓް އަދި ފުރަތަމަ ކުއާޓާގެ 8 މިނިޓް 40 ސެކުންޑް ވީއިރު އެންމެ ސްކޯއެއް ކުރެވިފަ މިއޮތީ. އަދި އެއީ ބޫޓާނުން ސްކޯ ކުރި 3 ޕޮއިންޓް. އަދި ހަމަ ބަންގްލަދޭޝަށް ސްކޯރިންގ މާބޮޑު ތަފާތެއް ނުފެނޭ. ކުޑަކުޑަ ތަފާތެއް އަޅުގަނޑަށް ފެނޭ އަޒްމީން. މި ބޫޓާންގެ ނަމްބަރ 13 އެ ޓީމުގެ ޕްލޭމޭކަރ ބައްޕި، ބަންގްލަދޭޝްގެ ޕްލޭމޭކަރ ބައްޕި ހަމަ ފުލް ކޯޓުން ވަކިން ނަގައިގެން ރިސީވް ކުރިޔަ ނުދީ ކުޅެން މަސައްކަތް ކުރާތަން ފެންނަނީ. ހަމަ ފަހަތުން ދުވަނީ އިނގޭތޯ. މީ އަޅުގަނޑުމެން މި ކިޔަނީ އެއްކަލަ ހަމަ އެއްކޮށް ވަކިކޮށްލައިގެން ކުޅޭ ކުޅުމެއް މީ. މީ ބައެއްފަހަރު ވަރަށް ގިނަ ކޯޗުން ކުރާ ކަމެއް މީ. އެއް ޓީމުގެ އާދަޔާ ހިލާފަށް ރަނގަޅު ބޯލް ކޮންޓްރޯލަރެއް ހުރިއްޔާ އޭނަ އަތުގަ ބޯޅަ ނުޖައްސާ ގިނަ ވަގުތު ގެންގުޅުމުގެ މަޤްޞަދުގަ އަސްލު ކުރާ ކަމެއް މީ ބޮޑަށް. ނަމްބަރ 13 އިތުރު އެއްވެސް ޕްލޭޔަރަކަށް ވެސް ބެލުމެއް ނެތް، ހަމަ ސީދާ ބައްޕި ކާރީގަ މި ހުންނަނީ. ބަންގްލަދޭޝް ޓީމަށް ބަލާއިރު، ބަންގްލަދޭޝް ޓީމްގެ ވަރަށް ބޮޑަށް ހަމަ ކީ ޕްލޭޔަރެއްގެ ގޮތުގަ ނުވަތަ ޓީމްގެ ޕްލޭ މޭކިންއަށް ބަލާއިރު ވަރަށް މުހިންމު ކުޅުންތެރިއެއްގެ ގޮތުގަ ބައްޕި ފާހަގަކޮށްލަން ޖެހެނީ. މިދިޔަ މެޗުގަ ވެސް ހަމަ ވަރަށް މުހިންމު ދަނޑިވަޅުތަކުގަ ވަރަށް ރަނގަޅު ޓްރާންސިޝަންތަކެއް، ހާއްސަކޮށް އޮފެންސްގަ ވަރަށް ރަނގަޅު ޓްރާންސިޝަންތަކެއް ހަދާ ވަރަށް މޮޅެތި އެސިސްޓްތަކެއް ކުރި ކުޅުންތެރިއެއްގެ ގޮތުގަ އޭނަ ފާހަގަކޮށްލަން ޖެހެނީ. ވަރަށް މުހިންމު ދަނޑިވަޅުތަކުގަ 3 ޕޮއިންޓް ވެސް ވަރަށް ކާމިޔާބު ކޮށްފަ ބައްޕި ހުރީ. އެހެންވީމަ އޭނަ ގޭމުން ބޭރުކޮށްލުން ކަންނޭނގެ މީގަ ބޮޑަށް ބޭނުމަކީ. މިހާރު އޭގެ އެއް އަނެއް އާންސާ މި ފެނުނީ މިހާރު ދެންމެ 24 ސެކަންޑް ވެގެން ދިޔައިރު ވެސް ބަންގްލަދޭޝަށް ޝޮޓެއް ކްރިއޭޓް ނުކުރެވިގެން މި ދިޔައީ. އެއީ ހަމަ އަސްލު މި ޕްލޭ ކްރިއޭޓް ކުރާ މީހާ އެއްކޮށް ބްލޮކް ކޮށްލީމަ ދިމާވާ އުނދަގޫތައް މި ވެސް. ބައްޕި ހިފަހައްޓާ ދަނޑިވަޅުތަކުގަ ނުވަތަ އޭނަ އެއްކޮށް ބްލޮކްވާ ދަނޑިވަޅުތަކުގަ އެންމެ ބޮޑަށް ބަންގްލަދޭޝުން ލީޑު ނަގާ ކުޅުންތެރިޔަކީ ނުވަތަ އެންމެ މުހިންމު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ ކެޕްޓަން މިތުން. މިތުންގެ ފައުލެއް ދެންމެ. އަދި އަޅުގަނޑުމެންނަށް ޖެހިޖެހިގެން ދެ ޕްލޭ މި ފެނުނީ އިނގޭތޯ މިތުން ނަގާ ޕްލޭޔާ ލައްވާ ކުޅުވަން މަސައްކަތް ކުރިތަން. ދެ ޕްލޭއިން އެކަތީގަ މިތުންގެ އެއް ފައުލެއް ޑްރޯ ކުރި. ވެދާނެ މި ބޫޓާންގެ އަނެއް ގޭމް ޕްލޭނެއް ކަމަށް ބައްޕި ގޭމުން ބޭރުކޮށްފަ މިތުންނަށް ސީދާ އެޓޭކް ކުރުން. އެހެން ވެއްޖިއްޔާމު ހަމަ ގޭމުގެ ފަހުކޮޅުގަ މިތުން ވަރުބަލިވެގެން ފައުލްކޮށްގެން ފައުލް ޓްރަބަލަށް ގޮއްސިއްޔާ ބޫޓާނަށް މި މެޗު އަނބުރާލަން ވަރަށް ފަސޭހަވާނެ ބޫޓާނާ އެއްކޮޅަށް ފަސޭހަކަމާއެކު. އަދި ބޫޓާނުން މިރޭގެ މެޗަށް ނެރެ ހަމަ ކުޅެމުންދާ ގޭމް ޕްލޭއަށް ބަލާއިރު، ދެވަނަ ދެ ފްރީ ތްރޯ ވެސް ހަމަ ވައްޓާ ފަހިސަބަކުން ލީޑުގަ މިއޮތީ. ހަމަ ވަރަށް ބޮޑަށް ބަންގްލަދޭޝުން އެކަހަލަ ގޭމް ޕްލޭ ސެމީ ފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ. ހަމަ މުބާރާތުގެ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އައި ކުޅުންތެރިޔާ ޒެއިން. އޭނަ ހަމަ މޭން ޓު މޭން މާކް ކޮށްގެން ހަމަ ވަރަށް ރަނގަޅަށް ދެވަނަ ފައުލް މިތުންގެ. އަދި ކުރިން ފާހަގަކުރިތާ މި ބަންގްލަދޭޝް އަދި ޕާކިސްތާން ވާދަކުރި މެޗުގަ ޒެއިން ހަމަ އެއްކޮށް ބްލޮކް ކޮށްލައިގެން ހަމަ އޮފެންސްގަ ވެސް ޑިފެންސްގަ ވެސް އޭނަ ކަމެއް ނުކުރެވި އެންމެ ފަހުން ފަހުކޮޅަށް ދިޔައިރު ފޯމު ކަޓާ ފްރަސްޓްރޭޓް ވެގެން ގޮސް އޭނަގެ ފަސޭހަ ހަމަ ލޭއަޕްތައް ވެސް އޭނަ ހަމަ މިސްވެގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނީ. ހަމަ މުޅި މެޗު އަނބުރާލުމުގަ ވަރަށް ބޮޑު ކަމެއްގެ ގޮތުގަ ޕާކިސްތާން ކޯޗު ވެސް އެކަން ހަމަ ފާހަގަކުރި. އަދި ބާސްކެޓްބޯލްއަކީ ފައިވް މޭން ގޭމެއް. އަސްލު ކުޅެން އަރާ ތިބޭ ފަސް ކުޅުންތެރިން ކުޅެން ޖެހޭ ގޭމެއް. އެހެންވީމަ ވާގޮތަކީ އެއް ޕްލޭޔަރު ވެސް އާދަޔާ ހިލާފަށް މޮޅިއްޔާ ހަމަ އޭނަ ގޭމުން ބޭރުކޮށްލަން އަނެއް ކޯޗު ވަރަށް ބޮޑަށް ވިސްނަމުންދާނެ. އެހެންވީމަ އެގޮތުގެ މަތިން އަސްލު މި ބެލުންތެރިންނަށް ފެންނާނެ ބަލާއިރު ވެސް ބައްޕި ސެންޓަރ ލައިނާ ހިސާބުގަ އޮންނައިރު އޭނަ ކާރި އެބަ އޮވޭ ޑިފެންސިވް ޕްލޭޔަރެއް ހަމަ. 2-5. ވަރަށް ބޮޑަށް އިންޑޯ ހޯލުގަ ބަނގްލަދޭޝްގެ ސަޕޯޓަރުން ގިނަކަން ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖޭގަ ހަމަ ބަނގްލަދޭޝްގެ ރައްޔިތުން ގިނައީ ވުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ އެ މަންޒަރު ކޮންމެސް ވަރަކަށް މުބާރާތް ފެށިއިރު މަދުވިޔަސް އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އައިއިރު ބަނގްލަދޭޝްގެ ސަޕޯޓަރުން ހަމަ ގިނަކޮށް މި ފެންނަނީ. މިތުން އޭނަވެސް ހަމަ ބޮޑަށް ހަމަ ބައްޕި ހުރި ދިމާލަށް ބަލާ އޭނަ ޕާސް ކުރަން މަސައްކަތް ކުރާތަން މި ފެންނަނީ. އާލިމް ބޯޅަ ދަށުން ރަނގަޅަށް ބޯޅަ ރިސީވް ކުރި. އޭނަވެސް ޝޫޓް ކުރަން ބެލިއިރު ކައިރީގަ ދެ ކުޅުންތެރިން ތިބި. މިތުންގެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ވެއްޓޭ ގޮތެއް ނުވި. މިދިޔަ މެޗުގަ މިތުން އެޓެމްޕްޓް ކުރި ހަތް ތްރީ ޕޮއިންޓްގެ ތެރެއިން ހަތަރު ތްރީ ޕޮއިންޓް އޭނަ ވެއްޓި. އެލްޝަން ޝޫޓް ކުރި ބޯޅަ ރިންގަށް ޖެހިލާފަ މިދިޔައީ. ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ދެންމެ ޝޮޓެއް ނެގިތަން ފެނުނީ. މި ކަހަލަ މެޗެއްގަ ނަގާ ކަހަލަ ޝޮޓެއް ނޫން ދެންމެ ނެގީކީ. ގަޑީގަ ވަގުތު ވެސް އޮތް އަސްލު ދެންމެ ޝޮޓު ނެގިއިރުގަ. އަނެއްކޮޅުން ބޫޓާން ޓީމަށް ބަލާއިރު އެ ޓީމްގެ ހަމަ މިހާތަނަށް މުބާރާތުގަ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރި އެއް ކުޅުންތެރިޔާ އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 14 އެލްޝަން. މަޑުމަޑުން ބަނގްލަދޭޝް ގޭމްގެ ތެރެއަށް ވަންނަމުން ދަންނަތަން މި ފެންނަނީ. ފުރަތަމަ 3 މިނިޓަށް ފަހު އެ ޓީމު މަޑުމަޑުން ގޭމްގެ ތެރެއަށް ވަންނަނީ 1 ޕޮއިންޓަށް ކައިރިކޮށް. ވަރަށް ރީތި އޮފް ދަ ބޯލް ސްކްރީނެއް ޔޫސްކޮށްފަ ދެންމެ ކުޅެލީ. މިހާރު ބަނގްލަދޭޝް ޓީމު ހަމަ މީގެ ކުރީ މެޗްތަކުގަ ވަރަށް ބޮޑަށް އެ ސްކްރީން ބޭނުންކޮށްގެން ޝޮޓްތައް ކްރިއޭޓްކޮށްފަ އެބަހުރި. ބޭސްލައިނުން އެމީހުންގެ މެއިން އެޓޭކް ގިނަ ފަހަރު ކޮށްފަ ހުންނަނީ ބަނގްލަދޭޝް އާއްމުކޮށް ޓްރެއިލް ކުރާ ގަޑީގަ ނޫނީ ޕްރެޝަރަށް ދާ ގަޑި ސްކޯ ނުކުރެވި އުޅެންޏާ އެމީހުން ހަމަ ބަލާ އެ ކޯނާއިން ކުޅުވަން. ބަނގްލަދޭޝް ޓީމުން ޓަނު ވަރަށް ކްލިނިކަލް ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. މިދިޔަ މެޗުގަ އޭނަ ހަތަރު ފައުލް ހަމަވެގެން ބެންޗަށް ބެހި ދަނޑިވަޅުގަ ބަނގްލަދޭޝް ސްކޯ ނުކުރެވި އަނެއްކާވެސް ކުޅެން އަރާ ހަމަ ފަހުކޮޅު ގިނަ ސްކޯތަކެއް އެއްކޮށް ތަފާތު ބޮޑުކޮށްލި ތަން އަޅުމެންނަށް ފެނުނީ. ބަނގްލަދޭޝް ތަންކޮޅެއް ސްމާޓްކޮށް ކުޅޭތަން އަޅުގަނޑުމެންނަށް މިރޭ މި ފެންނަނީ. އެއީ ފައުލް ޑްރޯ ކުރަން. އޭގެ ބަދަލުގަ ބޫޓާން ތަންކޮޅެއް އެގްރެސިވްކޮށް ކުޅޭތަން މި ފެންނަނީ. އެގްރެސިވް ވާން ހަދައިގެން އަސްލު ދާންޖެހޭ ތަންތަނަށް ނުދެވިގެން އުޅޭތަން މިހާރު މި ފެންނަނީ. އޭގެ މައްޗަށް ބަނގްލަދޭޝް ކުރި މި ހޯދަނީ. ވަރަށް ސްމާޓްކޮށް ކުޅެނީ. ބަލާފަ ބޭނުންވާ ތަނަށް ޑްރިބަލް ކޮށްފަ ފައުލް ޑްރޯ ކުރަން މަސައްކަތް ކުރާތަން މި ފެންނަނީ ބަނގްލަދޭޝް މިހާރު. މިފަހަރު ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ކާމިޔާބު ފަސޭހަ ބާސްކެޓެއް ދެން ވެސް ދިޔައީ. ބޫޓާން ޓީމުން ދެ ބަދަލު. އެ ޓީމްގެ ބެންޗުގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން ޖާޒީ ނަމްބަރު 87 ޕޫބް ޖެލްޝަން އަދި އޭގެ އިތުރުން ޖާޒީ ނަމްބަރު 2 ތަޝީ، ކެންޑްރަޕް ތަޝީ. އެ ކެންޑްރަޕްއަކީ ހަމަ ބޫޓާން މިދިޔަ ނޭޕާލާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކެއްގަ ތްރީ ޕޮއިންޓްތަކެއް ސްކޯ ކުރި ކުޅުންތެރި. ޖިމީ. އާޝީ. މިފަހަރު ސެޓް ގޮތެއް ނުވި. މިހާރު ދެ ޝޮޓު އެއްގޮތަކަށް މި ޖަހާލީ. ތަންކޮޅެއް ފޯސް ކޮށްލާފަ ޖެހުނު ދެ ޝޮޓު އޮތް. އޭގެ ބަދަލުގަ މިތުން އެކްސްޕީރިއެންސް، ވަރަށް އެކްސްޕީރިއެންސް، ވަރަށް ސްމާޓް ޕްލޭ މިތުން މި ކޮޅީ ދެންމެ. ޑަބަލް ޑިފެންސް ޑްރޯ ކޮށްލާ ހަމަ އެއްކޮށް ހުސްކޮށްލާފަ ޕާސް މި ކޮށްލީ. އޭގެ ބަދަލުގަ ބޫޓާން މި ފެންނަނީ ހަމަ ފޯސް ކުރެވޭތަން. މަސޫދްގެ ފައުލެއް. ބޫޓާން ކުޅުންތެރިން ހަމަ ބޯޑު ދަރުން ވެސް ބޮޑަށް ހަމަ ކުޅުންތެރިޔާ އަންނަންދެން މަޑު ކޮށްލަން ޝޮޓަށް ހަމަ އަރަން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހުސްކޮށް ނުވަތަ މި އެއް ކުޅުންތެރިޔަކު ހަމަ މި ޖެބަކުން ބީޓް ކޮށްލާފަ ސްކޯ ކޮށްލެވޭ ކަހަލަ ދަނޑިވަޅުތައް ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހަމަ އެ ޗާންސް ނަގަން މަސައްކަތް ބޭނުންވެގެން ކުޅޭތަން ކޮންމެ ކުޅުންތެރިޔަކަށް ބެލި ކަމުގަ ވިޔަސް. ދެންމެ ވެސް ހަމަ ބޯޑު ދަރަށް ވަދެފަ ހަމަ ޝޫޓް ކުރަން މަސައްކަތް ކުރި. ކާމިޔާބު ވާ ގޮތެއް ނުވި. މިހާރު ބޫޓާން ބޯޑު ދަރަށް ވަނީ މި ވާގޮތަކީ ބަނގްލަދޭޝް ކުޅުންތެރިން ދިގު. ދިގުވީމަ އެ އެޑްވާންޓޭޖެއް ބޫޓާނަކަށް ނުނެގޭ ބަނގްލަދޭޝް ކާރީގެން އަސްލު ބުނަންޏާމު. ބޯޑު ދަރުން އެއްލާ ކުޅުންތެރިން ދެން ތިބޭ ދެ ކުޅުންތެރިން، ޑިފެންސް ކުރާ ދެ ކުޅުންތެރިން ދިގުވީމަ ކޮންމެ ގޮތެއް އުނދަގޫވާނެ. ފަހަރު އޮފެންސިވް ރިބައުންޑްސް ބަނގްލަދޭޝް ކުޅުންތެރިން ނެގި. އެހެންނަމަވެސް އޭނަ ދި ޕާސް މިފަހަރު ބޫޓާން ކުޅުންތެރި އަތުލި ވެސް މި ބައްޕި ހުޝިޔާރުވެގެން ހުރި އޭނަ ފަހަތުން އައިސް ބޯޅަ ހޯދި. އާލިމް އޭނަގެ ރަސްމީ އެ ހިސާބަށް ވެއްޓޭ ގޮތެއް ނޫން. ވަރަށް ނަސީބު ދެރަކޮށް ދެންމެ އެދިޔައީ ހަމަ ބަނގްލަދޭޝް ދެ ކުޅުންތެރިން ހުސްކޮށް ތިބެ އެކަކު އަނެކަކު އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ގޮސްގެން ސްކޯރިން އޮޕޮޗުނިޓީއެއް މި ގެއްލިގެން މި ދިޔައީ. 4 މިނެޓް 4 ސެކަންޑް ފުރަތަމަ ކުއާޓާގެ ބާކީ. 8-5 ސްކޯއަކީ. ބޫޓާން ކުޅުންތެރިންގެ ތެރެއިން ޖިމީ، ޓީމްގެ އެންމެ މުހިންމު ޕްލޭމޭކަރ ގޮތުގަ ޖިމީ ފާހަގަކޮށްލަންޖެހެނީ. ކެންޑްރަޕް. ޓެންޒިން. ވަރަށް ބޮޑަށް ހަމަ ޑްރިބަލް ކޮށްލާ ވަންނަ މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް. މިދިޔަ މެޗްތަކުގައި ހަމަ ބޮޑަށް ޕެނެޓްރޭޓް ކުރަން ބޭނުންވާ ދަނޑިވަޅުތަކުގައި އޭނަގެ ބޭނުން ކޯޗް ހިފާތަން އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ. ފައުލެއް މިފަހަރު ދެންމެ. ބޫޓާންގެ 8 ނަމްބަރު ޓަނުގެ ފައުލެއް. މާފުކުރައްވާތި، ބަނގްލަދޭޝްގެ 8 ނަމްބަރު ޓަނުގެ ފައުލެއް. ފުރަތަމަ ބާސްކެޓް މިދިޔަ، ފުރަތަމަ ފްރީ ތްރޯ މިދިޔަ ބޭރަށް. 6-8 މިހާރު ސްކޯއަކީ. ބަނގްލަދޭޝް ކުރީގަ މިއޮތީ. އަނެއްކާވެސް މިތުން އިނގޭތޯ ހަމަ ހުސްކޮށްލާ މި ދިނީ. ނަމަވެސް ހަމަ ބޯޑު ދަރުން މިސްކޮށްލީ މި. ފައުލް، ފައުލް. މަސޫދްގެ ފައުލެއް. ކުޅެން އެރި ދަނޑިވަޅުގަ ހަމަ ޒުވާން ކުޅުންތެރިއެއް ޖާޒީ ނަމްބަރު 87 އޭނަ ހަމަ ދެ ފައުލް ހޯދަދިނީ މި ޓީމަށް. ދެ ފައުލާ އެކީގަ ހަމަ ފްރީ ތްރޯ ސްކޯރިން އޮޕޮޗުނިޓީއެއް. ހަމަ މިވަގުތު ބަނގްލަދޭޝް ޓީމް ފައުލް ހަމަވެފަ މިއޮތީ އޭނަ ކުޅުމާ އެއްކޮށް. މަސްއޫދު ފުރަތަމަ ކުއާޓާގަ ދެ ފައުލް، މީތުން ފުރަތަމަ ކުއާޓާގަ ދެ ފައުލް ވެފަ. ހަމަ ޔަގީނުން ވެސް ބޫޓާނުން އެގްރެޝަންއާ އެކީ ކުޅެން ބޭނުންވީ ހަމަ މި ފައުލްތައް ހޯދަން. އެހެންނޫންތޯ؟ މުހިންމު ކުޅުންތެރި. އަޅުގަނޑު ހަމަ ފާހަގަކުރި މި 87 ނަމްބަރ 87. މީނަ އަރާފަ ހަމަ މީނަ ސީދާ ބާސްކެޓަށް ޑްރައިވް މި ކުރަނީ ސްކޯ ކުރާކަށް ނޫން. އަނެއް ޓީމު ފައުލް ހޯދާ ފްރީ ތްރޯ ލައިނަށް ގޮސް އީޒީ ބާސްކެޓް ކުރާ. މީ އިނގޭތޯ އަސްލު ގޭމް ޕްލޭން ޗޭންޖް ކުރާ ގޮތަކީ. މި ވަރަށް މޮޅު ޓެކްޓިކަލް ޗޭންޖެއް ބޫޓާން ކޯޗު ކޮށްފަ މީނީ. އެއީ މިހާރު ގަޑި ހުއްޓިފަ އޭނަ 3 ޕޮއިންޓް ސްކޯ ކޮށްދިނީ މިވަގުތުކޮޅުގަ ކޮށްގެން މީނީ ސްކޯ އެއްވަރު ކޮށްލާފަ. މިހާރު އަޅުގަނޑުމެން ހަމަ ފެންނާނެ މި މެޗު ފެށިގެން ކުއާޓާ ގާތްގަނޑަކަށް 3 މިނެޓު 20 ސެކުންދު ބާކީވާއިރު ބައްޕީގެ މާބޮޑު އިންވޯލްވްމަންޓެއް ގޭމަކު ނެތް. އެއީ އަސްލު މި ކޯޗުގެ ބޭނުމަކީ. މެޗެއްގެ ފުރަތަމަ ކުއާޓާގަ މޮޅަށް ކުޅޭ ޕްލޭޔަރަކަށް ކުޅުނަ ނުދީފިއްޔާމު ދެން ވަރަށް އަންލައިކްލީ އޭނަ ގޭމު ތެރެއަށް ދެން ވަނުން. ވަރަށް މަދު ޕްލޭޔަރގެ އެ ކެޕޭސިޓީ ހުންނާނެ ނޫނީ އެ ކެލިބަ ހުންނާނެ ދެވަނަ ފަހަރަށް ދެވަނަ ކުއާޓާގެ ހަމަ ޔަނީ އިނީޝިއަލް ފުރަތަމަ ކުއާޓާގެ އަރާ ހޫނުކަންމަތީ ނޫނީ އެގްރެޝަންގަ އަރާ. އެއީ އަސްލު މިހާރު މި ކޯޗު ކުރާ ކަމަކީ. ޖިމީ. ވިންސެންޓް އޭނާ ކުޑަކޮށް މިތުންނާ ބަލާއިރު ސްލޯ ކުޅުންތެރި، އޭގެ އެޑްވާންޓޭޖް ދެންމެ މިތުން އެ ނެގީ. ފުރަތަމަ ބޯޅައިގަ ޓަޗްކޮށް ބޯޅަ ކުރިއަށް ފޮނުވާލާ ދުވެގެން އެ ބޯޅަ ވިން ކުރަން ބެލިއިރު ހަމަ ކާމިޔާބު ވާގޮތެއް. ނަނޫ. ޝާޖް. ވަރަށް މޮޅު ދެންމެވެސް. ޝާޖް. ކުޑަ ކުޑަ ކުޅުންތެރިއެއް ކަމުގައި ވިޔަސް އޭނަގެ ޕޮޒިޝަނިން ވަރަށް ހިތްގައިމު ދެންމެވެސް ހަމަ. ތިން ފައުލް ހޯދަދިނީ މި. އާދެ. ތިން ފައުލް ޕްލަސް އަނެއް ތިން ސްކޯރިން. އާދެ، ތިން ސްކޯރިން. މެޗު ޓައި ކޮށްލާ ބަނގްލަދޭޝް ޓައިމް އައުޓް، ރަނގަޅު ޓައިމް އައުޓެއް. މި ގަޑީގަ މި ހަމަ ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް ބަނގްލަދޭޝް ނުކުޅެވިގެން އުޅުނު ގަޑީގަ މި ނެގީ. ބޫޓާން ޓީމަކީ މި މުބާރާތުގަ މި ބަނގްލަދޭޝް ކޯޗުވެސް ފާހަގަކުރާ ގޮތުގަ، އަދި ހަމަ ނޭޕާލް ކޯޗުވެސް ވަރަށް ބޮޑަށް ހަމަ ސެމީ ފައިނަލް މެޗަށް ފަހުވެސް ފާހަގަކުރި. ބޫޓާން ޓީމްގެ ޒޯން ޑިފެންސަކީ މި މުބާރާތުގެ އެންމެ އޯގަނައިޒް ޑިފެންސް. އެ ޓީމްގެ އޮފެންސް ކޮންމެ ގޮތަކަށް އޮތްކަމުގަ ވިޔަސް ޑިފެންސްގަ އެ ޓީމް ބްރޭކް ކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ހަމަ ދިވެހިރާއްޖެއާ ދެކޮޅަށް ކުޅުނުއިރުވެސް އަޅުމެންނަށް ފެނުނީ ހަމަ އެ ތަފާތު ވަރަށް ބޮޑަށް ފެނުނު. ކިހާ ވަރަކަށް ނަސީ ކޯޗް އެކަމަށް އެއްބަސްވަންތޯ ބޫޓާންގެ މި ޑިފެންސަށް ބަލާ؟ ބޫޓާން ޑިފެންސް ވަރަށް ރަނގަޅަށް ޕްރެކްޓިސް ކޮށްފަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ހުރިހާ ޕްލޭޔަރުން ހިތުދަސް އިނގޭތޯ. ތިމަންނަގެ ޖޮބު ތިމަންނަޔަށް އިނގޭ ހިސާބުން އެހެން ހުރިހާ ޕްލޭޔަރުންނަށް އެމީހުންގެ ޖޮބް އަދާކުރަން ވަރަށް ފަސޭހަވާނެ. ގިނަ ފަހަރު އޮގަނައިޒް ޑިފެންސެއް ނޫނީ އޮގަނައިޒް އޮފެންސެއް ވެސް ހަލާކު މިވަނީ ޓީމުގަ ހުންނަ ޕްލޭޔަރަކަށް ތިމަންނަގެ ޖޮބު އަދާކުރަން ނޭނގުން. ނޫނީ ތިމަންނަ ކުރަންވީ ކީއްކަން ނޭނގޭ ހިސާބު. އެކަމު އެއާ ހިލާފަށް ބޫޓާން ކޮންމެ ކުޅުންތެރިއެއް އަރާއިރު އޭނައަށް އިނގޭ އެބަ ތިމަންނަ ކީއްކަން ކުރަންވީ. ޑިފެންސްގަ ވެސް އޮފެންސްގަ ވެސް. އޭގެ ހެއްކެއް ވަރަށް ކެލްކިއުލޭޓެޑް ރިސްކު މި ނަގަނީ، ވަރަށް ކެލްކިއުލޭޓެޑް މޫވްމަންޓު މި ނަގަނީ. އަނެއްކާ ކޮންމެ ފަހަރަކު ބޯޅަ ލަނީ ވެސް ވަރަށް ކެލްކިއުލޭޓެޑްކޮށް. އެހެންވީމަ މި ހުރިހާ އެއްޗަކީ ވަރަށް ޑިސިޕްލިން އިނގޭތޯ. ފުރަތަމަ ކަމަކީ ޕޭޝަންސް، ޑިސިޕްލިން. މި ދެ ކަންތައް ބާސްކެޓް ޓީމެއްގަ ހަރުލައިފިއްޔާ އެމީހުން ވަރަށް ކުރިއަށް ދާނެ. އަދި އޭގެ ހެއްކެއް އަދި މި ސަރަހައްދީ ސެކަންޑް ވަރަށް ދުރުން ސްކޯ ކުރި. އަޅުގަނޑު އޭނަ އެރިއިރުވެސް ފާހަގަ ކުރިން އޭނައަކީ 3 ޕޮއިންޓް ޖެހުމުގަ ބޫޓާން ޓީމުން ހަމަ ވަރަށް ބޮޑަށް ބެންޗުން ގެނެސް، ބެންޗުން އަރުވައިގެން ބޭނުން ކުރާ ކުޅުންތެރިއެކޭ. އަޅުގަނޑަށް ފެނުނީ ބްލޮކެއް ގޮތުގަ. ދެން މިހާރު 11-8ކުން ލީޑު މި ކުރަނީ ބޫޓާން. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ނަޒީ ކޯޗް ދެއްކި ވާހަކަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަދި ބޫޓާންގެ އޯގަނައިޒްކަން، ޑިސިޕްލިންކަން ނުވަތަ އެ ޓީމްގެ ކުޅުން ރަނގަޅުކަމުގެ ހެއްކަކީ ސަރަހައްދީ މުބާރާތެއްގަ ފުރަތަމަ ފަހަރަށް ބޫޓާންގެ ފިރިހެން ޓީމް ފައިނަލެއްގަ މި ކުޅެނީ މިފަހަރު. އެހެންކަމުން މިހާ ހިސާބަށް އާދެވުމަކީ ހަމަ ޔަގީނުވެސް އެ ޓީމަށް ބޮޑު ކާމިޔާބެއް. އެމީހުން މި މުބާރާތަށް އައިއިރު މުބާރާތުގަ އެ ޓީމް ކަނޑައެޅި އެއް ޓާގެޓަކަށް ހަމަ ޔަގީނުވެސް ވާނީ އެ ޓީމަށް ކުރިން ނުކުރެވޭ ކަމެއް ކުރުން. މިހާރު އެކަން ކާމިޔާބުކޮށް އެ ޓީމު ފައިނަލާ ހަމަޔަށް އައިސް ދެން ހަމަ މި ފައިނަލާ ހިސާބުން ދެން ކުރެވޭ ކޮންމެ ކަމަކަށް ވާނީ އެ ޓީމަށް ހަމަ ބޯނަސް އެޗީވްމަންޓެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާނީ. މިހާރު އަޅުގަނޑުމެން ބޫޓާން ބެންޗަށް ބަލާލާއިރު ވެސް އެބަ ފެނޭ ސްޓާޓިންގ ކުޅޭ ދެ ޕްލޭޔަރުން އެބަތިބި އިނގޭތޯ ބެންޗުގަ. އެކަމު ކޯޗު ޗޭންޖު ނުކޮށް މިހާ ގިނައިރު މި ފަހެއް މި ކުޅުވަނީ، މި ފަހެއް ކްލިކްވެގެން މި އުޅެނީ މި ދަނޑިވަޅުގަ. އެހެންވެގެން މި ދަނޑިވަޅުގަ މި ފަހެއް ލައްވާ ކުޅުވަނީ އަސްލު. އެކަމު އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ވަރަށް ސީނިއާ ދެ ޕްލޭޔަރުން ބޫޓާންގެ ބެންޗުގަ ހަމަ އިރުގަނޑެއް ވެއްޖެ ތިބޭތާ. އޮފެންސްގަ ސްކޯ ނުކުރެވި ގިނަ ވަގުތު ވާތީވެ އެ ޓީމްގެ އެންމެ ރަނގަޅު އެންމެ ކްލިނިކަލް ކުޅުންތެރިޔާ އަރުވަން. އެދިޔައީ އައިސޮލޭޝަން އިނގޭތޯ، އެދިޔައީ އައިސޮލޭޝަން ހަމަ ދެންމެ ފެންނާނެ އިނގޭތޯ އަނެއް އަތުން އިޝާރާތް ކޮށްފަ ޕްލޭޔަރުން ސައިޑަށް ޖައްސާފަ އައިސޮލޭޝަން އެ ނެގީ. އެއީ އޭނަގެ ޖޮބަކީ. އޭނައަކީ އައިސޮލޭޝަން ކުޅޭ ޕްލޭޔަރެއް. އޭނަ އަރާފި އޭނަގެ ސައިޑު ހުސްކުރަން އޭނަ އަންގަނީ. ބަނގްލަދޭޝްއަކީ މުބާރާތް ފެށުނީއްސުރެ ވެސް އެންމެ ރަނގަޅަށް ބެކްޑޯ ކަޓް ހަދަމުން އަންނަ ޓީމް. އޭގެ ހެއްކެއް ގޮތުން މި މެޗުގެ ވެސް މިހާރު ދެވަނަ ބާސްކެޓް ބެކްޑޯއިން އެ ވައްޓަނީ. ހަމަ މި މުބާރާތުގަ ވެސް މި މެޗުގަ ވެސް ބެކްޑޯއިން ގިނަ ބާސްކެޓްތަކެއް ސްކޯ ކުރަމުން ބަނގްލަދޭޝް މިދަނީ. އެހެންވެ އެތަނަށް ބޫޓާން އެބަޖެހޭ ތަންކޮޅެއް ބޮޑަށް ވިސްނަން. ދެންމެ ފައުލް ޑްރޯ ކުރަން އެރީ ނަމަވެސް ރެފްރީ ކޯލެއް ނުދިން. ސަބް ބަދަލެއް މި ގެންނަނީ. ރުއްކާ، އަދި ރުއްކާ ބާލާފަ އެ ޓީމްގެ ގެލްޝަން ކުޅެން މި އެރުވީ. ހަމަ ފައުލްއަށް ބޮޑަށް ހަމަ މަސައްކަތް ކުރާތަން ފެންނަނީ. ވީހާވެސް އަވަހަށް ހަމަ ކުޅުންތެރިޔާ ހަމަ އެ ފޯސް ލާނެ ކަމަށް ނުވަތަ އަތް ދިއްކޮށްލާފާނެ ކަމަށް ބަލާ ހަމަ މޫވްމަންޓާ އެކީގަ ހަމަ ފައުލް ޑްރޯ ކުރޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ފަހު ސިކުންތުކޮޅު 13-13 އެއްވަރުވެފަ މިއޮތީ. 40 ސިކުންތު. އަނެއްކާވެސް ބެކްޑޯ ކަޓެއް. ހަމަ ބެކްޑޯ ކަޓް، ބެކްޑޯ ކަޓް ހަމަ މުޅިން. މި އަޅުގަނޑުމެން ދިވެހި މެޗުގައި އެންމެ ބޮޑަށް ދިވެހިންނަށް ގެއްލުން ދެއްކީ މި ބެކްޑޯ ކަޓްތައް ނުހުއްޓުވިގެން އަސްލު. ބޫޓާނުން ލީޑު ނަގާފައި ބަނގްލަދޭޝުން ފަހަތުން އަރާ ކާމިޔާބު ކުރީ ހަމަ ކުދުކުދުގަ އެއްދިމާލަކުން އެއްގޮތަކަށް ސްކޯތަކެއް ހޯދާ. ތްރީ ޕޮއިންޓް އެޓެމްޕްޓަކަށް މަސައްކަތް ކުރީ. 10 ސިކުންތު ބާކީ މިއޮތީ. މިތު ވެއްޓޭ ގޮތެއް ނުވި. ދެންމެ ފެނުނީ އިންއެކްސްޕީރިއަންސް އިނގޭތޯ. ގަޑިއަށް ނުބަލާ ބޯޅަ ހިފައިގެން ދުއްވައިގަތީ. ދެންމެ އިތުރު ޝޮޓެއް ނަގާލެވުނީސް އަސްލު ބޫޓާން ބޭނުންވި ނަމަ. ނަމަވެސް ގަޑިއަށް ބަލާނުލާ ދިޔުމުގެ ސަބަބުން ދެންމެ އަނެއް ގަޑި ހަމަވެގެން ދިޔައިރު ޝޮޓެއް ކްރިއޭޓް ނުކުރެވި ވަގުތު މި ހަމަވީ. 15-13 ބަނގްލަދޭޝް އަދި ބޫޓާން ވާދަކުރާ ފައިނަލް މެޗަކަށް މިދިޔައީ. ފުރަތަމަ ފަށައިގެން އިރު އަޅުގަނޑުމެންނަށް ބޫޓާން ފެނުނީ ތަންކޮޅެއް ހަމަޖެހިލާ، ބަނގްލަދޭޝް ކުޑަކޮށް މި ޝޭކީކޮށް ފެނުނީ. އެހެންނަމަވެސް ބަނގްލަދޭޝް ހަމައަކަށް އެޅިލާފަ އެ ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ އަނެއްކާވެސް ހަމަ ބޫޓާނުން ގެނައި ބަދަލާ އެކީގަ ގޭމްގެ ތެރެއިން އެނބުރި އައިސްގެން އެ ޓީމު ވަރަށް ރަނގަޅަށް ހަމަ ގޭމް ޕްލޭން ބަދަލުކޮށްލިތަން. މި ގޭމް ސްވިޗް ކުރަން ބަލާއިރު ދެ ޓީމަށް ކިހާވަރެއްގެ އޮޕްޝަންތަކެއް އެބަހުރި؟ އަޅުގަނޑު ބުރަވާނެ ބަނގްލަދޭޝް ކޮޅަށް ގިނަ އޮޕްޝަންސް ހުރި ކަމަށް އިނގޭތޯ. ބޫޓާންގަ މިތިބީ ދާދި އެއްކަހަލަ އެއް ޓައިޕެއްގެ ޕްލޭޔަރސްތަކެއް ނަމަވެސް، ބޫޓާންގެ އޮޕްޝަންސް އެބަހުރި. އެކަމު ބޫޓާނަކަށް މި ގޭމު ބިގް މޭން ގޭމަކަށް ބަދަލެއް ނުކުރެވޭނެ. އެއީ ހައިޓެއް ނެތް ބަނގްލަދޭޝް އަޅާބަލަ. އެކަމު ބަނގްލަދޭޝް ބޭނުންވެއްޖެ ބަނގްލަދޭޝް އަޑިން އެބަ ކުޅެވޭ، ބޭރުން އެބަ ކުޅެވޭ، ޕެނިޓްރޭޝަން ގޭމް އެބަ ކުޅެވޭ، މިޑް ރޭންޖު ގޭމް އެބަ ކުޅެވޭ. ނަމަވެސް ބޫޓާންގެ މި އިންނަ އުނދަގުލަކީ ބޫޓާން އެތެރެއަށްލާ ކޮންމެ ބޯޅަޔަކީ އެމީހުންނަށް މަޖުބޫރު އެބަވޭ އޭގެން ފައުލެއް ޑްރޯ ކުރަން. ފައުލެއް ޑްރޯ ނުކޮށްފިއްޔާމު ފޯސް ޝޮޓެއް ނަގަން މިޖެހެނީ. އެހެންވެއްޖެ ވަރަށް ލައިކްލީ އޭތި މިސްވުމުގެ. މިސްވެއްޖެ ޓްރާންސިޝަންގަ އަނެއްކޮޅަށް ފާސްޓް ބްރޭކަކަށް ސްކޯ ކުރުމުގެ ޗާންސް ވަރަށް ހައިވޭ. ދެން އަނެއްކާ މުޅި ގޭމު މިހާރު ބަނގްލަދޭޝްގެ ކޮންޓްރޯލް މިކުރަނީ މިތުން. ބައްޕީއަކީ މިރޭ ނެތް ޕްލޭޔަރެއް. އެހެންވީމަ މިތުންނަށް އޭތި އަންޑަސްޓޭންޑް އެބަވޭ މުޅި ގޭމު. މިރޭގެ ބަނގްލަދޭޝްގެ ސްކޯރިންގ 80% ސްކޯރިންގ މިތުންގެ ހިއްސާ އެބައިން ހުރިހާ ބާސްކެޓެއްގެ ހެން. 80% ބާސްކެޓަކީ މިތުންގެ ހިއްސާ އޮވެގެން ސްކޯ ކޮށްފަ ހުރި އެއްޗެއް. އެއީ އިނގޭތޯ މި ކެޕްޓަނަކީ. މިހާރު އެންމެ މުހިއްމު މެޗުގެ އެންމެ މުހިއްމު ގަޑީގަ އެންމެ މުހިއްމު ބާސްކެޓް ކްރިއޭޓް ކޮށްދިނުން ނޫނީ ސްކޯ ކުރުން. ދެވަނަ ކުއާޓާގެ ކުޅުން މި ފެށީ. އާސިފް. އައްބެ. ތަޝީ ޗަންދާ. ރަނގަޅު ޕާހެއް ދެންމެ ދިނީ ރައްޕެ. ވިސްނާން ހުރިނަމަ ދެންމެ ތަންކޮޅެއް ބޮޑަށް އޭނައަށް އޭގެ ފައިދާ ކުރެވުނީސް ކަންނޭނގެ. ދެންމެ ރެފްރީއަށް ބޭޑް ކޯލެއް އަޅުގަނޑު ޓްރާންސިޝަން ފާސްޓް ބްރޭކް އޮޕޮޗުނިޓީގަ 3 ސެކަންޑަކަށް ބްލޯ ކޮށްލެވުނީ. މި ބަނގްލަދޭޝްއަށް ލިބުނު ދެރައެއް އަސްލު ހަގީގަތުގަ. ރަނގަޅު ބޯޅައެއް މިފަހަރު ވިން ކޮށްފަ ބޫޓާން ކުޅުންތެރިން. ދެ ކުޅުންތެރިން ދެންމެ ރިބައުންޑް ނަރާ އެހެންނަމަވެސް ގެއްލުމާ ނުލާ ރައްބޭ ދެންމެ ސްކޯ ކޮށްލަދީފި. 2 އެގެއިންސްޓް 1، ތަޝީ ޖެންޑާ. ދެންމެ ވަރަށް އީޒީ ޗާންސެއް ހަމަ. އާންމުކޮށް ހަމަ މިކަހަލަ ޓައިޓް ޑިފެންސް ކުޅޭ ޓީމްތަކާ ދެކޮޅަށް ކުޅޭއިރު އެކަހަލަ ފުރުސަތުތައް އުނދަގޫވާނެ ލިބެން. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްފަ އެ ބޯޅަ ދެންމެ ފަސޭހަކޮށްލަމުން ދަންނަވާނީ. ލީޑު ނަގަން ލިބުނު ފުރުސަތުގަ. ބަނގްލަދޭޝުން ވަރަށް ބޮޑަށް ހަމަ އަރިމަތިން ސްކޯ ކުރަން މިހާރު ޕްލޭޔަރުން ހަމަ ބޭނުން ކުރޭ. މި ކުއާޓާގަ މިހާރު ބައްޕީއެއް އެއްކަލަ ގޮތަކަށް ނުނަގާ އިނގޭތޯ. އެ ހަމަ އެއް ކުއާޓާ ނިމެންދެން އެ ނަގާލި. ނަގާލީމަ މިހާރު ބޫޓާން ކުޅުންތެރިން އަސްލު ބުނަންޏާ ބައްޕީއަށް ބޯޅަ ނުލާ ތިން އޮފެންސް އެ ދިޔަ އިނގޭތޯ. އޭނަ ކާރިއަކު ނެތް ޑިފެންސެއް މިހާރު ޖައްސާފައި. އެކަމް ވާގޮތަކީ އެ ކުރީގެ ގޮތަށް ނަގާފަ އޮތީމަ ޕްލޭޔަރުންގެ ބޮލުގަ މި އިންނަނީ އޭނަ އިންނާނެ ނެގިފައި. މިހާރު އަނެއްކާވެސް ބައްޕީ ނުނަގާފަ އޭނަ ބޯޅަ ކޮންޓްރޯލް ކުރަން ލިބުނު ހިސާބު އަނެއްކާ ޑެމޭޖް ކުރަން ފެށީއޭ. އެހެންމަ މީ އިނގޭތޯ މީ އަސްލު މީ ޕޮއިންޓް ގާޑެއް، މޮޅު ޕޮއިންޓް ގާޑެއްގެ އެންމެ މުހިއްމު ކަމަކީ. މިތުން ޝޮޓް ފޭކެއް ހަދާ ކުރިއަށް ބީޓްކޮށްލާ ވަރަށް ރީއްޗަށް ނިންމާލި. ކޮންފިޑެންސް އެންޑް މުބާރާތް. އާދެ، ވަރަށް މުހިއްމު ގަޑީގަ ހަމަ މުހިއްމު ޝޮޓްތަކެއް ކްރިއޭޓް ކުރަމުން މިދަނީ މިތުން. އަނެއްކާ ބޫޓާންގެ ކޮންސެންޓްރޭޝަން ކުޑަކޮށް ދަށްވެއްޖެ އަޅުގަނޑު ބުނާނީ ހަމަ. މިހާރު ވަރަށް އޮގަނައިޒްކޮށް ކުޅެމުން އައީ މި ހުރިހާއިރު. ނަމަވެސް މިހާރު ހަމަ މި ފެންނަނީ ފޯސް ޝޮޓްތަކެއް އަނެއްކާވެސް ޖަހާތަން. ކޮޅެއް އާދައިގެ މިސްޓޭކްތަކެއް. އަނެއްކާ ފައުލެއް މިވީ އޭގެ މައްޗަށް. ރަނގަޅު ޓައިމް އައުޓެއް ނަގަން ބޫޓާން ކޯޗް އެބަ އިޝާރާތް ކުރައްވާ. ޔަޝަން، ދޯޖީ ޔަޝަންގެ ފައުލަކާ އެކީގަ ދެންމެ ހަމަ ބަނގްލަދޭޝް ޓީމަށް ޕޮޒިޝަން ލިބުނީ. ބޫޓާން ޓީމަށް މި ވަގުތަށް ބަލާއިރު ހަގީގަތުގަ ބޫޓާން ޓީމް ކޮބައިތޯ؟ ބަނގްލަދޭޝް ޓީމްގެ ކުޅުން ތަފާތު ބޫޓާނަށް މި ދަނޑިވަޅުގަ އޮފެންސްގަ މާބޮޑު ކަމެއް ނުކުރެވިގެން ނުވަތަ އޮފެންސްގަ މި ދިމާވަނީ ކޮބައިތޯ މައިގަނޑު މައްސަލަ؟ ބޫޓާންގެ ކުއާޓާ ވަންގަ ފެށި ޑިފެންސް ޗޭންޖް ކޮށްލީ މި ވަރަށް ބޮޑަށް ޒޯނަލް ޑިފެންސަކަށް އަނެއްކާވެސް. ޗޭންޖް ކޮށްލީ ބަނގްލަދޭޝް ޑިފެންސްގަ އަނެއް މި ޕޮއިންޓް ގާޑަކަށް ހުންނަ ޕްލޭޔަރު ފްރީ ވެލީ އިނގޭތޯ. މިހާރު މި ފެންވަރުގެ ޕްލޭޔަރެއް ފްރީ ވެލައިފިއްޔާ ދެން ވަރަށް އުނދަގޫވާނެ. ބައްޕީއަކީ މުޅި މުބާރާތަށް ބެލިޔަސް ބަނގްލަދޭޝް ފައިނަލާ ހިސާބަށް ގެނައުމުގަ އަނެއްހެން ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކުރި ޕްލޭޔަރެއް. އެހެންވެ އެ ލެވެލްގެ ޕްލޭޔަރެއް ބޭނުންހާ ގޮތަކަށް ކުޅެލަން ދޫކޮށްލައިފިއްޔާމު އެ މުޅި ގޭމު އަނެއް އިދިކޮޅު ޓީމަށް މުޅި ގޭމު ހަމަ ހަލާކުވެގެން ދާ ކަހަލަ ކަމެއް އެ. އެ މަޑުމަޑުން ބައްޕީ ގޭމުގެ ތެރެއަށް ވަންނަތަން މި ފެންނަނީ. އޭނަ މެދުތެރެ ހާވާލާފަ ޕާސްތަކަކާ އެއްޗިހި ކުރަން ފެށީމަ މިހާރު މިއުޅެނީ ބޫޓާނަށް އޭތި މެނޭޖް ނުކުރެވިގެން މިއުޅެނީ އެ ތަންތަނަށް މޫވް ކުރުން އަސްލު. ޓައިމްއައުޓަށް ފަހު ކުޅުން މި ފަށަނީ. ބައްޕި. މަސޫދު. އަނެއްކާވެސް ޓްރެވެލިން އޭނަގެ. ތަންކޮޅެއް ސްލޯ ކުޅުންތެރިއެއް އޭނާ ހަމަ. މި މުބާރާތުގަ ވަރަށް ގިނަ ބަނގްލަދޭޝް ކުޅުންތެރިންނަށް ބަލާއިރު ޓްރެވެލިން ވާ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަ. އާދެ، ހަމަ އާންމުކޮށް ކޮންމެ މެޗެއްގަ ފުދޭވަރަކަށް ޓްރެވެލް ވާ ކުޅުންތެރިއެއް. ފުރަތަމަ ކުއާޓާގެ ސަރަމެންނަށް ފެނުނު އެކަހަލަ މަންޒަރެއް. ރިންޗެން. ޖިގްމެ. ޑިފެންސްގަ ހަމަ ރިންޗެން އޭނަގެ ހަށިގަނޑުގެ ބޭނުން ނުވަތަ އޭނަގެ ލީޑަޝިޕް ތަޖުރިބާ ވަރަށް ބޮޑަށް ހަމަ ބޭނުން ކުރާތަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އަނެއްކާވެސް ބެކްޑޯ ކަޓެއް. ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ ޖިމީގެ. ދޯޖީ އަނެއްކޮޅިން ހުސްކޮށް މިއޮތީ. އެހެންވެސް ދޯޖީގެ ފާސްޓް ބްރޭކް އޭނަގެ ލޭއަޕް މިސްވީ. ވަރަށް އީޒީ ބާސްކެޓެއް. އެކަނިމާ އެކަނި ޑިފެންސް ނެތި ކަހަލަ ގޮތަކަށް ދިޔައީ. ޑިފެންސަށް ހުރި ކުޅުންތެރި އެއްވެސް ވަރަކަށް މޫވް ކުރާކަށް ވެސް ބޭނުމެއް ނުވި ދެންމެ. އާދެ. މި ބާސްކެޓު އެކޮޅަށް ވެއްޓިއްޖިއްޔާ ވަރަށް ހަމަ ދެރަ ގޮތެއް. ނަސީބަކުން ސަލާމަތްކޮށްދީ ބޭނުމެއް. އާދެ. އަނެއްކާ ހަމަ އޯޕަން ބާސްކެޓެއް. ދޯޖީ އޭނާ އަތުން ގެއްލުނު ބޯޅައިގެ ބަދަލުގަ ރަނގަޅު އެސިސްޓެއް ދެންމެ މި ކޮށްދިނީ. މި ސްޕީޑުގެ ތަފާތު މިހާރު ފެނިގެން މި އަންނަނީ. ޓްރާންސިޝަންގަ ބޫޓާން އަވަހީ އެޓޭކް ކުރާލެއް. ކުރީމަ ބަންގްލަދޭޝަށް ފޯލް ނުވެވިގެން އުޅެނިކޮށް، 2 އެގެންސްޓް 1އެއްގަ މި އަންނަނީ ބީޓު ވަމުން. ދެ ބުރަށްވެސް އެދިޔައީ 2 އެގެންސްޓް 1އެއްގަ ބީޓު ވެގެން. އޭގެ ތެރެއިން އެއްފަހަރު މި ސްކޯ ކުރީ މިހާރު. ތަނޫ. މިތުން. ޑްރައިވް ކޮށްލާ ގޮސް މަސޫދަށް ދިނީ މުޅިން ހުސްކޮށް. ހަމަ މޭޖަ ޑިފެންސް ޑްރޯ ކޮށްފަ ހުސް މީހާޔަށް ދީގެން ސްކޯ ކުރުން މީ މިތުންގެ ގޭމަކީ މިރޭ. ހަމަ މުޅި ޑިފެންސް އޭނަޔާ ދިމާލަށް އަނބުރާލާފަ ހުސް ޕްލޭޔާ ބަލާ އޭނަޔަށް ޕާސް މި ކޮށްލަނީ. ވިންސެންޓް. ދެން ޕާސް ދެންމެ ބްލޮކް ވެފަ ދިޔައީ މިތުން. މިތުނަކީ ފާސްޓް ކުޅުންތެރި. އެހެނަސް ދެންމެ މިތުން ބަލާއްޓަ، ފުރަގަސް ދީގެން ހުއްޓާ ދެންމެ ޕާސް ދިނީ އޭނަ. ތާޝީ ތެންގާ. ޕޮއިންޓް ގާޑެއް ފަރާތުން ފެނިގެންވާނެ ކަހަލަ ޕާހެއް ނޫން އެ ފެނުނީކީ. ފުރަގަސް ދީގެން ހުއްޓަ ޕާސް ދީގެން ނުވާނެ އައި ކޮންޓެކްޓް ނަހަދާ ޕްލޭޔަރަކަށް. އެއީ ހަމަ އެންމެ ބޭސިކް އެއް ރޫލް ބާސްކެޓުގެ އިންނަ. މިތުންގެ ފައުލް، މިތުންގެ ތިންވަނަ ފައުލް. މީ ހަމަ ޔަގީނުން ވެސް ބަނގްލަދޭޝް ކޯޗުގެ ކަންބޮޑުވުމަކަށް ހަމަ ޔަގީނުން ވެސް ވާނެ. ޔަގީން އިނގޭތޯ އެ ދެވަނަ ކުއާޓާގެ ތިން ފައުލް ވުމަކީ ކޯޗަކަށް އޭތި މެނޭޖް ނުކުރާނެ ވާގޮތަކީ މި މެޗު މިދަނީ ވަރަށް ނެކް ޓު ނެކް މެޗެއް. އެހެންމަ މިތުން ކަހަލަ ޕްލޭޔަރެއް ބެންޗުގަ އިނދެގެން މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާ ރަނގަޅުތަކެއް ވެދާނެހެނެއް. އެކަމަކުވެސް ހަމަ ނޭނގެ އިނގޭތޯ ބެންޗުން އަރާ ޕްލޭޔަރ ވަރަށް މޮޅަށް ކުޅެލެވިވެސް ފާނެ ބަދަލުގަ. އެހެންމަ މި މެޗުގެ ކުރިއަށް އޮތްތާގަ ބަލާލީމަ ކަންނޭނގެ އެނގޭނެ މި ބަދަލު ކިހާ ވަރަކަށްކަން އެފެކްޓް ކުރާނެ ބަނގްލަދޭޝްއަށް. އަޅުމެން ހަމަ ފާހަގަވި މިދިޔަ މެޗުގަ ޓަނޫއަށް ހަމަ މި ފައުލް ރޭޓް އޭނަ މަތިވެގެން ތިންވަނަ ކުއާޓާ ކުރީކޮޅު އޭނަ ބާލަން ޖެހުނު ހިސާބުން ފިޔަސް ކުޅެން އަރާ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ އޭނަގެ ޖޮބް އަދާކުރިތަން ފެނުނު. ހަމަ މުހިންމު ދަނޑިވަޅުތަކުގަ ތްރީ ޕޮއިންޓްތަކެއް ވެސް ސްކޯ ކުރި. ފުރަތަމަ ފްރީ ތްރޯ މިސްވި، ރިންގް ޖެހިލާފަ ދިޔަ ބޭރަށް. 19، 19، ސްކޯއަކީ 15. އަދި 5 މިނިޓް 11 ސެކުންޑް މި ކުއާޓަރ ބާކީ އެބައޮތް. ދެވަނަ ފްރީ ތްރޯ ވައްޓާ ބޫޓާން މިހާރު ކުރީގަ މިއޮތީ. 20، 19 ސްކޯއަކީ. މިހާރު މި މެޗުގަ މި އިންނަ އުނދަގުލަކީ މުޅި ގޭމުގެ ގާތްގަނޑަކަށް ބުނަންޏާމު ކުރިން ވެސް އަޅުގަނޑު ބުނިހެން 80% އޮފެންސްގަ މިތުން މީނީ އެކްޓިވްކޮށް އޭތި ކްރިއޭޓް ކުރަން މަސައްކަތްކޮށްދީފަ. އެހެންވީމަ އޭނަ ފޭލްވުން މި މެޗުގަ ބޫޓާން މި ބަނގްލަދޭޝަށް ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާނެ. މިހާރު އޭނައަށް ވަރަށް ބޮޑަށް ޓީމުގެ ޕްލޭ މިއޮތީ ޑިޕެންޑް ވެފަ. އަނެއްކޮޅުން އޭނަގެ ތަޖުރިބާއަކީ މި ލެވެލްގަ ހަމަ ވަރަށް މުހިންމު އެއްޗަކަށް ވާނެ. މިތުން ކުމާރު ބިސްވާސަކީ ހަމަ ޔަގީނުވެސް ސަރަހައްދީ ލެވެލްއަށް ބަލާއިރު، މި މުބާރާތުގަ ކުޅުނު ކުޅުންތެރިންނަށް ބަލާއިރު، އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ. އާދެ. ޖާޒީ ނަމްބަރު 10 ދޯޖީގެ ފައުލެއް، ދޯޖީގެ ދެވަނަ ފައުލް. ވިންސެންޓް. ޖިމީ. ވަރަށް ރީތި ޕާހެއް ދެންމެ. މެސް ކާރީގަ ހުރި ކުޅުންތެރިޔާ ޕިޔަސް ވަރަށް ރަނގަޅަށް ދެންމެ ޑިފެންސް ކުރި. 22، 19 ސްކޯއަކީ 3 ޕޮއިންޓް، 3 ޕޮއިންޓްގެ ލީޑް. ޖިމީ. ހަސީ. ބޫޓާން ޓީމަށް ބަލާއިރު އެންމެ ބޮޑަށް އެތެރެއަށް ޑްރައިވް ކޮށްގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ ތަޝީ ފާހަގަކޮށްލަން ޖެހޭ. ހުސްކޮށް ކުޅޭ. ޓެކްނިކަލް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް މި ކުޅުންތެރިޔާ މުބާރާތުގަ ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ އެހެން ޓީމްތަކުގަ ތިބި ޕްލޭޔަރުން ދަރެކޭ ނުހެނުވެސް ބޫޓާން ޓީމުން ހަމަ ޕެރިމީޓަރ ޝޫޓިންއަށް ބަލާއިރު ނުވަތަ ފްރީ ތްރޯ ޒޯންގަ އެންމެ ހަމަ ނުރައްކާ ބޮޑު ކުޅުންތެރިޔަކީ ޔެލްޝަން ދޯޖީ. ހައި ޕޯސްޓުގަ ދެއްތޯ، ހައި ޕޯސްޓުގަ ވަރަށް ގިނަ، ވަރަށް ރަނގަޅު ބާސްކެޓްތަކެއް ވައްޓަމުން މިދަނީ. ބޫޓާންގެ ޖިމީގެ ފައުލެއް ދެންމެ. މިހާރު މިތުން ހަމަ އެފޯޑް ނުކުރެވިގެން ކޯޗު އަނެއްކާ ކުޅުމުގެ ތެރެއިން ނެރެން މި ޖެހެނީ. ބައްޕީ ފޯސް ޝޮޓެއް. ބައްޕީގެ އާންމު ގޮތެއްގަ ގޮތެއްގަ ބައްޕިއަކީ ޝޫޓް ކުރަން ބަލާއިރު ހަމަ ވަރަށް ގެރެންޓީ ވީމަ ޝޫޓް ކުރާ ކުޅުންތެރިއެއް. އަޅުގަނޑު ހަމަ ލޭއަޕްތަކަށް ދާއިރު ނުވަތަ އެތެރެ ޕެނެޓްރޭޓް ކޮށްލާފަ ދާ ދަނޑިވަޅުތައް ވެސް އަޅުގަނޑަށް ފެނޭނެ. ގެރެންޓީ ނެތިއްޔާ ހަމަ ޕާސް ކުރަނީ އަބަދުވެސް. އެހެނަސް މި މެޗުގަ މި ކުއާޓާގަ އޭނަ ކުރި ދެ އެޓެމްޕްޓަށް ބަލާއިރު ފުރަތަމަ އެޓެމްޕްޓް ރިންގުގަ ވަރަށް ބޭރުގަ ޖެހިލާ ދިޔަ ބޭރަށް. ދެވަނަ އެޓެމްޕްޓް ހަމަ އެއާ ބޯލެއް މިދިޔައީ. އެހެންކަމުން އޭނަގެ ކޮންފިޑެންސް ހަމަ ވަރަށް ބޮޑަށް މި ދަނޑިވަޅުގަ އަސަރުކޮށްފާކަން ފާހަގަކޮށްލަންޖެހޭ. އަނެއް ބޫޓާންގެ ޖާޒީ ނަމްބަރު 10 ތޯޖީ ދެއްތޯ؟ ދޯޖީ. ވަރަށް ބޭކާރު ފޯލް ކުރާ ޕްލޭޔަރެއް ގޮތުގަ އަޅުގަނޑު މި މުބާރާތް ފާހަގަކުރޭ. އޭނަގެ ފެންވަރާ ބަލާ އޭނަ ކުޅެމުން އަންނަ ފެންވަރާ ބަލާ ބޫޓާނަށް އޭނައަކީ ކިހާ މުހިއްމު ކުޅުންތެރިއެއްކަން އޭނައަށް އިނގޭ އިރުގަވެސް ވަރަށް ބޭކާރު އަނެއް ފައުލްތަކެއް ކުރާތަން މި މުބާރާތުގަ ފެންނަމުން އަންނަނީ. އޮފެންސިވް ޓްރާންސިޝަންގަ އެ ޓީމްގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އޭނައަކީ. މިއަދު މެޗުގަ އޭނަ އަދި ހާއްސަކޮށް ހަމަ މި ލިބުނު ހުސް ޗާންސްތަކަށް ބަލާއިރު، ސްކޯރިންއަށް ބަލާއިރު މާބޮޑު ކަމެއް އޭނަ ނުކުރޭ. އަދި އަނެއްކޮޅުން ތަންކޮޅެއް ބޮޑަށް ހަމަ ޓީމަށް ބޭނުން ނުޖެހޭ ދަނޑިވަޅުތަކުގަ ފައުލް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ޓީމް އެންމެ ފަހުން ކުޅުނު މެޗުގެ ފަސް ފައުލް ހަމަވެގެން އޭނަ ހަތަރުވަނަ ކުއާޓާގަ ބާލަން ޖެހުނު، ބަދަލު ކުރަން ޖެހުނު. އެހެންވެ ކަންނޭ މިހާރު ބާލާ ބެންޗަށް މި ކޯޗް އެދި ބާންދާ މި ގަޑީގަ. ތިން ފައުލް ހަމަވެފަ އޭނަގެ މިއޮތީ. މަސޫދު. މިފަހަރު ވެއްޓޭ ގޮތެއް ނުވި. 2 މިނެޓް 30 ސެކަންޑް، 24-19 ސްކޯއަކީ. ގޭމުގެ އޮއެވަރު ވަރަށް ބޮޑަށް ބޫޓާނާ އެއްކޮޅަށް މިވަގުތު މިއޮތީ. ބަނގްލަދޭޝުން އެބަ ޖެހޭ ތަންކޮޅެއް ހަމަޖެހިލައިގެން ރަނގަޅު އޮފެންސްތަކެއް ހަދަން. އެހެންނޫނިއްޔާމު އަޅުގަނޑަށް ހީވަނީ މާ ބޮޑަށް މީތި އަތްނުފޯރާ ހިސާބަށް ގޮއްސިއްޔާ ދެން މިތުންގެ ތިން ފައުލާ އެއްކޮށް ފަހުން މީތި ކަމްބެކް ކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. ދެންމެ މިތުން އަތުގަ އެއް ބޯޅައެއް ރިންޗެން ހޯދާ ސްކޯ ކުރިތަން މި ފެނުނީ. ބައްޕި އެތެރެއަށް ވަދެލާފަ ހަމަ ހުސްކޮށް އިން މަސޫދަށް ދިނީ. މަސޫދު ވަރަށް ބޮޑަށް ހަމަ ބޮކްސް ދަށުން ވަރަށް ބޮޑަށް ހަމަ އެ ޓީމު ބޭނުންކުރާ ކުޅުންތެރިއެއް އޭނައަކީ. ސްކޯރިންއަށް ބަލާއިރު ވެސް ހަމަ އޭނަގެ އިސްކޮޅުގެ ބޭނުން ކުރުމަކީ ރަނގަޅު ޗާންސްތަކެއް ހޯދާ ސްކޯ ކުރުން. ދެންމެ ޖައްޓު. އަދި ޖައްޓުއަކީ މި މުބާރާތުގެ ފައިނަލަށް ބޫޓާން ގެނެސްދިން ކުޅުންތެރިޔާ. 9 ސެކަންޑްސްގަ ބަޒަރ ބީޓާ ސްކޯކޮށް، 3 ޕޮއިންޓް ސްކޯކޮށް. 1 ސެކަންޑްގަ ދެއްތޯ؟ ލާސްޓް ސެކަންޑް. ލާސްޓް ސެކަންޑްގަ އޭނަ ބޯޅަ ލިބުނީ އިތުރު ބެލުމެއް ނުބަލާ ހަމަ އެއްލި ބޯޅަ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މި މުބާރާތުގަ 3 ޕޮއިންޓް ސްކޯރިންއަށް ބަލާއިރު ބޯޑުގަ ޖެހިފަ ވެއްޓިފަ ހުރި 3 ޕޮއިންޓްސް ވަރަށް މަދު. އިނގިލިން ގުނާލެވޭހާ މަދު. އަޅުގަނޑުމެންނަށް އޭގެ އެއް ޝޮޓު ސެމީ ފައިނަލް މެޗުގަ ނޭޕާލާ ދެކޮޅަށް ފެނުނީ. ބޯޅަ މަތީގަ އިންދާ ބަޒާ އައީ ވެސް ދެއްތޯ؟ އެހާ ވެސް ވަގުތު ކުޑަތަންވެފަ އިންދާ ޝޮޓު ނަގާފައި. 21-26، 1 މިނެޓް 47 މި ކުއާޓާގެ ބާކީ އެބަ. ދެވަނަ ކުއާޓާ ކުޅުން ކުރިއަށް މިދަނީ. ދެން މިހާރު ހަމަ މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ފެނުނު މަންޒަރުތަކަށް ބަލާއިރު ހަމަ 5 ޕޮއިންޓްގެ ލީޑަކީ ނުވަތަ 5 ޕޮއިންޓްގެ ފަރަގަކީ އެންމެ 15 ވަރަކަށް ސިކުންތުގެ ތެރޭގައި ވެސް މި މުބާރާތު މިހާތަނަށް ބަދަލު ވެފަ ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ފެނުނު. އަޅުގަނޑުމެންނަށް ފެނުނު 21 ޕޮއިންޓުގެ ލީޑެއްގަ ބަންގްލަދޭޝް އޮއްވާ ޕާކިސްތާނު 1 ޕޮއިންޓަށް ލީޑު ކައިރިކުރިތަން މި މުބާރާތުގެ ތިންވަނަ ކުއާޓާގެ ކުރީކޮޅު. އެހެންނަމަވެސް ކުއާޓާ ނިމުނުއިރު 9 ޕޮއިންޓުން ބަންގްލަދޭޝް އޮތީ ލީޑުގަ. ހަމަ ވަރަށް ބޮޑަށް ހަމަ ވަގުތު އަޅުގަނޑުމެން މިހެން ކައުންޓް ކުރި ކަމުގަ ވިޔަސް ހަމަ ތަފާތު ހަމަ ގޭމް ޕްލޭ ހަމަ ވަރަށް ކުޑަކުޑަ ސިކުންތުކޮޅެއްގެ ތެރޭގަ އެންމެ މިސްޓޭކަކުން ވެސް ބަދަލުވާ ފެންވަރުގެ ވާދަވެރި މެޗްތަކެއް މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މިތުން، މިތުންގެ ޕާސް ބަޝީ ވަރަށް ރަނގަޅަށް އިންޓަސެޕްޓް ކޮށްލާ ޖިމީއަށް ދިނީ. މިތުންގެ ހަތަރުވަނަ ފައުލް. އަދި ބަޝީ ދެންމެ ޕާސް ކުރި ރަނގަޅަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ހަމަ މިތުންނަށް ޑިފެންސް ކުރަން އުނދަގޫ ވާނެ ކުޅުންތެރިޔާ ނުވަތަ ދުރު ބޯޑަ މި ކޯޓާ ދިމާޔަށް އެ ހަމަ އޭރިއާ ތެރެއަށް ވަންނަން ދިޔަ ކުޅުންތެރިޔާ ހަމަ ޕާސް ކުރިތަން ފެނުނީ. މިތުންގެ އެކްސްޕީރިއެންސާ އެއްކޮށް ދެންމެ އަސްލު ޑިފެންސް ކުރަން އަރާނެ ކަމެއް ނެތް. އެއީ މިތުން ކޯޓުމަތީ ހުރުން މާ މުހިއްމު އެ ބާސްކެޓު ބަނގްލަދޭޝް ސްކޯ ކުރުމަށް ވުރެ. އެހެންވީމަ އެ ބަނގްލަދޭޝް އެ ބާސްކެޓް ސްކޯ ކުރިޔަސް މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެންވީމަ އަނެއް ކޮންމެ ގޮތެއްވިޔަސް އެ ބޯޅައަށް މިތުން އެ ރިސްކް ނެގުން އެއީ އެވަރުގެ އެކްސްޕީރިއެންސް ޕްލޭޔަރ ކުރާވަރުގެ ކަމެއް ނޫން އަސްލު ދެންމެ. 21-29 ސްކޯއަކީ. މަސޫދު ޝޫޓް ކުރި ބޯޅަ ދެންމެ ކުޅުންތެރި އަތުގަ ޖެހިފަ ދިޔައިމަ ރަނގަޅަށް ރިންގާ ހަމަޔަށް ނުގޮސް ދިޔައީ. ބަންގްލަދޭޝް ޓީމް އަޅުގަނޑަށް ހީވަނީ އެންމެ ވީކުކޮށް ކަންނޭނގެ މިހާރު މިއޮތީ. ބައްޕީއެއް ނެތް، މިތުންނެއް ނެތް މިވަގުތު ކޯޓުމަތީގެ. އެހެންވެއްޖެއްޔާ ގޭމް ރަން ކުރާނެ ޕްލޭޔަރެއް މިހާރަކު މިތާކު ނެތް. ދެފަހަރަށް އޮފެންސިވް ރިބައުންޑް ނަގާ ތަށި ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ވެއްޓޭ ގޮތެއް ނުވި. މިހާރު އެއީ ބޭކާރު ފައުލް މިދަނީ ބޫޓާނުން ކުރަމުން. ލީޑުގަ އޮވެ. ލީޑުގަ އޮވެ މިހާރު ލިބުނީ ފްރީ ތްރޯ. އިނގޭތޯ މިހާރު ގަޑި ހުއްޓިފަ ސްކޯ ކުރަން ލިބުނީ ބޫޓާން. ބަންގްލަދޭޝް ސްޓްރަގަލް ކުރަމުން ދިޔަ ވަގުތެއް. އެމީހުންގެ ކީ ދެ ޕްލޭޔަރުން ބެންޗުގަ. މިހާރު މީ އިނގޭތޯ މި އެއްޗީ މި އެބަ ޖެހޭ ބޫޓާން ޓީމަށް ވަރަށް ބޮޑަށް މި އިނގެން ނޫނިއްޔާމު މި މެސެޖް ބެންޗުން ވެސް ކޯޗުން ވެސް އެބަ ޖެހޭ މީތި ފޯވަޑް ކޮށްދޭން ބޫޓާން ކުޅުންތެރިންނަށް. އެއީ ލީޑުގަ އޮންނަ ޓީމެއް އަބަދުވެސް ބޭނުންވާނެ ގަޑި ހިނގަމުން ދިޔުން. ލީޑުގަ އޮންނަ ޓީމެއް އެންމެ ބޭނުން ނުވާ ކަންތައް މިހާރު މި ވަނީ. މިހާރުވެސް އޮފެންސިވް ރިބައުންޑް ނެގީ ބޫޓާން ކުޅުންތެރި. ވަރަށް ހަމަޖެހިލާފަ ސްކޯ ކޮށްލީ. އެއްވެސް ވަރަކަށް އަވަސް އަރުވާލި ތަނެއް ނުފެނޭ. އާދެ. އެއީ ތަޖުރިބާއެއް ނޫން. އާދެ. ވަރަށް ހަމަޖެހިލައިގެން އެއްވެސް ބޯޅައެއް މި ބޫޓާން ކެޕްޓަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްކަލަ އަވަސް އަރުވާލައިގެން ދެން މި ކުޅޭތަނެއް. ހަމަ ކޮންމެ ބޯޅައަކީ ވެސް އޭނަގެ އޯން ޓައިމްގަ އޭނަ ކުޅޭތަން މި ފެންނަނީ. ފުރަތަމަ ކުއާޓާ ނިމުނުއިރު ބަންގްލަދޭޝް ކުރީގަ އޮތީ. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާ ނިމުނުއިރު 10 ޕޮއިންޓްގެ ލީޑެއް ބޫޓާނުން ނަގާފަ މިއޮތީ. އަޅުމެންނަށް ފެނުނު ކޮންމެސް ވަރަކަށް މި ތަންކޮޅެއް އާދައިގެކޮށް ބޫޓާންގެ ކުޅުންތެރިން ދެވަނަ ކުއާޓާ ފެށިއިރު ފެނުނީ ތަންކޮޅެއް އީޒީ ހަމަ ބާސްކެޓްތަކެއް އެ ޓީމުގެ ފަހަތުން ހަމަ ޑިފެންސްގެ ފަހަތުން ދިޔަތަން އަޅުމެންނަށް ހަމަ ފެނުނު. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ހަމަ ކުއާޓާގެ ހަމަ މެދުތެރެއަށް ހަމަ ޖެހުނުއިރު ހަމަ ޓީމް ވަރަށް ރަނގަޅަށް ސެޓުވެފަ އިންތަން ފެނުނީ. ސްކޯރިންއަށް ބަލާއިރު ޑިފެންސްގަ ވެސް ވަރަށް ރަނގަޅު ބޯޅަތަކެއް ހަމަ ވިން ކުރިތަން ފެނުނު. ހަމަ ބަންގްލަދޭޝްގެ ގޭމް އެއްކޮށް ހަމަ ބަދަލުކޮށް ކުރަން މަޖުބޫރުވެ އެ ގޭމް ހަމަ އެއްގޮތަކަސް ނުކުޅެވިގެން އުޅޭތަން މި ފެންނަނީ. އާދެ، އަޅުގަނޑަށް ވަނީ އަނެއް ކޯޗްގެ ޕްލޭން ވަރަށް ބޮޑަށް ވޯކް ކޮށްފިއޭ ބޫޓާން ކޯޗުގެ. ފުރަތަމަ ކުއާޓާގަ ބައްޕި އެއްކޮށް ގޭމުން ބޭރުކުރަން މަސައްކަތް ކުރި ކުރު. އޭތި ވެސް ވޯކް ކޮށްފި. އިރުކޮޅަކަށް ބައްޕިއަށް ގޭމު ތެރޭގަ ސެކަންޑް ކުއާޓާގަ އުޅެވުނީ. ދެން ވެސް ހަމަ އެދެވޭ ގޮތަކަށް ގޭމުގެ ތެރެއަށް ވަދެވޭ ގޮތެއް ނުވި. ދެތިން ބޯޅައެއް ނުރައްކާ ކޮށްލާ އަނެއްކާ ސައިލެންޓް ވީތަން ފެނުނީ. ދެން މިތުން ފައުލް، މިތުން ކާރިން ތަންކޮޅެއް ގިނައިން ޑްރައިވް ކުރަން މަސައްކަތް ކުރި ކުއާޓާ ވަންގަ. ހަމަ އެގޮތުގެ މަތިން މިތުން މީދީ މިހާރު ހަތަރު ފައުލަށް ގޮއްސަ. އެހެންމަ ކޯޗުގެ ޕްލޭން އަޅުގަނޑަށް ހީވަނީ ބޫޓާންގެ ގޭމް ޕްލޭން ވަރަށް ރަނގަޅަށް އެބަ ވޯކް ކުރޭހެން. މި މެޗުގަ ހަމަ ގައިމުވެސް ބަންގްލަދޭޝަށްވުރެ ބޮޑަށް. ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމުނުއިރު ކުރިން ފާހަގަކުރި ގޮތަށް 31-21 ސްކޯއަކީ. ތިންވަނަ ކުއާޓާގެ ކުޅުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފަށާނެ. މިވަގުތަށް ވަކިވެލާން. އެބައިނެ އޭނަގެ އެހީތެރިކަމާއެކު ޓީމު ސްކޯކޮށްފަ، ޓީމު ސްކޯކޮށްފަ މި 21 ޕޮއިންޓު ތެރޭ. ޕްލަސް އިތުރަށް އޭނަ 2 ޕޮއިންޓު. އޭގެ މާނަ 14 ޕޮއިންޓު، 100% އޭނަގެ ކޮންޓްރިބިއުޝަން އެބައިނެ 14 ޕޮއިންޓު. އެހެންވީމަ މީ ތަފާތަކީ އިނގޭތޯ. ނަމަވެސް ބޫޓާން ހަމަ މަޑުމަޑުން، މަޑުމަޑުން ގޭމް ތެރޭގަ ހުރެގެން އެމީހުން ގޭމުން ބޭރު ނުވެ، އެމީހުން ކުރަމުން އައި ކަންތައް ކުރަމުން ދިޔުމުގެ ސަބަބުން މި ލީޑެއް މި ބޫޓާން މިހާރު ނަގާފަ މިއޮތީ. އެކަމު ބަންގްލަދޭޝް މި ގޭމު ތެރެއަށް ވަންނަން އަނެއްކާވެސް މި އަނެއް ބޮޑު ބްރޭކަކަށް ފަހު މި ފެށުނީ. އެހެން ވެއްޖެއްޔާ އަނެއްކާ ގޭމު ތެރެއަށް ވަންނާނެ ފުރުސަތު މިހާރު އޮންނާނެ. އަނެއްކާވެސް ހަމަ ކޮންފިޑެންސާ އެކީގަ ސްކޯ ކުރަމުން މިދަނީ. ދެ ޗާންސްގަ ވެސް ހަމަ ގެއްލުވާ ނުލާ އެކޮޅުގަ އަޅުވާފަ މިއައީ ސްކޯ. ނަމަވެސް ހަމަ މިހާރު މި ވާގޮތަކީ އެއަށްވުރެ އަނެއް ކޮންފިޑެންސްގަ ބޫޓާން ކުޅޭތަން މިހާރު މި ފެންނަނީ އިނގޭތޯ. މިހާރު އަނެއް ބޫޓާން ހަމަ ތަށި ބޭނުންވެގެން ކުޅެނީ އިނގޭތޯ. މީ އިނގޭތޯ މި އެއްޗެއް ބޭނުންވެގެން ކުޅޭ ޓީމެއް ކުޅޭ ގޮތަށް. އެކަމު އެއާ ހިލާފަށް ބަންގްލަދޭޝް މި މަސައްކަތް ކުރަނީ ބޫޓާން ހުއްޓުވަން. އެހެން އެކަމު ބޫޓާން މި ކުޅެނީ މޮޅުވަން. މިކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި ސައިކޮލޮޖިކަލީ މި އައިސްގެން ދެ ޓީމަށް މިއުޅޭ ތަފާތަކީ. އެއީ ބަންގްލަދޭޝް ހީނުކުރާ ވަރަށް ބޫޓާން ކުޅެގަނެގެން މިހާރު މި އުޅެނީ އަސްލު. އަދި މި މެޗް އަޅުމެން ހަމަ ވަގުތުން ގެނެސްދޭއިރު ފާހަގަކޮށްލަން ބޭނުން ބޫޓާންގަ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ސްކްރީން ބަހައްޓައިގެން މި މެޗް ހަމަ ވަގުތުން ބަލަމުން ގެންދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. 24-38 މިހާރު ސްކޯއަކީ. މަސޫދު، އާލިމްއަށް. އޭނަ ޓަނުއަށް ދިނީ. މިތުންގެ 3 ޕޮއިންޓް އެޓެމްޕްޓެއް. ހަމަ ޔަގީނުންވެސް އޭނަގެ ކޮންފިޑެންސް ބިލްޑްވާނެ ކަމެއް. މިތުންއަކީ ހަމަ މުހިއްމު ސްކޯތަކެއް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން އޭނަގެ ގޭމް ކޮންޓްރޯލިން ސްކިލްއާ އެކީގަ. މިހާރު ސްކޯ ބޯޑަށް ބަލާއިރު 27 ސްކޯ ބަންގްލަދޭޝްގެ. މިތުންގެ އެކަނި ކޮންޓްރިބިއުޝަނުން 17 ޕޮއިންޓު މިހާރު ހޯދާފަ މިއޮތީ ބަންގްލަދޭޝް ޓީމުން. އެ 100% މިތުންގެ ކޮންޓްރިބިއުޝަން ހިމެނޭ ގޮތަށް. އޭގެ މާނައަކީ ބަންގްލަދޭޝް މުޅި ޓީމަށް ސްކޯ ކުރަން މިދި 10 ޕޮއިންޓު އިނގޭތޯ ދެން މިތުންނާ ނުލާ. މީ ތަފާތަކީ އޭނަގެ އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ ބަންގްލަދޭޝް ޓީމަށް ނުވަތަ މިތުންނަށް އޮތް ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވާނެ އޭނަ ހަތަރު ފައުލް ވެފައި އިނުން. އެހެންކަމުން ހަމަ ޑިފެންސްގަ މިތުންގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ބަންގްލަދޭޝަށް ކުރެވޭނެ ކަމާ މެދު ޝައްކު. ހަމަ އަބަދުވެސް ހަމަ ހަތަރު ފައުލް ވެފައި އިންނަ ކުޅުންތެރިޔާ ހަމަ ވަރަށް ބަލައިގެން ބޯޅަ މޫވް ކުރާނެ. އެތެރެ ޑްރައިވް ކޮށްލާ ސްކޯ ކުރި. ބޮޑަށް ހަމަ އޮފެންސްގަ އޭނަ ބޭނުން ކުރަން މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް މި ކުއާޓާގަ އަޅުގަނޑުމެންނަށް މި ފެށިއިރު މި ފާހަގަވި ޑިފެންސަށް ވުރެ ބޮޑަށް މިތުން ބޭރަށް ނެރެލައިގެން. އާދެ، ޑިފެންސްގަ އެހާ ބޮޑަށް މަސައްކަތް ކުރާތަނެއް ނުވެ ފެނޭ. ހަމަ ކުޑަކުޑަކޮށް މޫވް ކޮށްލަނީ. ހަމަ ދެންމެވެސް ފަހަތަށް ޖެހިލީއޭ ކުޅުންތެރިން އެޓޭކް ކުރަން ފެށިއިރު. އެއީ ބަންގްލަދޭޝް ޓީމުގަ މިތުން ހުރުން މާ މުހިއްމު. މިތުން ފަސް ފައުލް ވެގެން ފައިބައިގެން ދިޔުމަށްވުރެ ޑިފެންސް އަދި ވީކްކޮށް ކުރި ކަމުގަ ވިޔަސް. ޔެލްޝަން ދޯޖީގެ ފައުލެއް. ޖާޒީ ނަމްބަރު 14، އޭނަގެ ތިންވަނަ ފައުލް. ބަންގްލަދޭޝް ޓީމުން ޓަނު. ރަނގަޅު ލީޑެއްގަ އޮތް، އެހެންނަމަވެސް މަޑުމަޑުން ސްކޯ ކައިރި ކުރަމުން މިދަނީ. ޓަނުގެ ފުރަތަމަ ފްރީ ތްރޯ ބޭރަށް މިދިޔަ. ބަންގްލަދޭޝް ކުޅުންތެރިންނަކީ މުބާރާތުގަ ފްރީ ތްރޯ ސްކޯރިން ރޭޓަށް ބަލާއިރު އެންމެ ރަނގަޅު އެއް ޓީމް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެވަނަ ފްރީ ތްރޯ މި ވެއްޓުނީ. 30-38. ދޯޖީ. ވިންސެންޓް. ހަމަ މިތުން ކާރިން އިނގޭތޯ، މިތުން ކާރިން ހަމަ ޕުޝް، ހަމަ ބޮޑީ ދީގެން ހަމަ މިތުންނަށް މަޖުބޫރު އެބަވޭ ފަހަތަށް ޖެހެން. ބައްޕީގެ އެޓެމްޕްޓް މިފަހަރު ސެޓްވޭ ގޮތެއް ނުވި. ދޯޖީ. ވަރަށް ރަނގަޅު ބާސްކެޓެއް އިނގޭތޯ، ވަރަށް ރަނގަޅު ބާސްކެޓެއް. ވަރަށް ކޮންފިޑެންސާއެކު ކުޅެމުން މިދަނީ ބޫޓާން. 40-30. ރިންޗެންގެ ފައުލް. ޖާޒީ ނަމްބަރު 23، ރިންޗެންގެ ފުރަތަމަ ފައުލް. މިހާރު ކޮންމެ ބޯޅައެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މިތުން ލީޑު ނަގައިގެން މީތި އެކްސެކިއުޓް ކުރަން މަސައްކަތް ކުރާތަން. އެކަމު މީވެސް ބަންގްލަދޭޝްއަށް ފަހުކޮޅުގަ މި އުނދަގޫ ވެދާނެ ކަމެއް. މިތުންނަކީ ވެސް ޕްލޭޔަރެއް، ވަރުބަލި ވެސް ވާނެ. ވަކި ވަރަކަށް މިގޮތަށް ލީޑު ނަގައިގެން މުޅި ގޭމު ކޮންޓްރޯލް ކުރެވޭނެ. މިހާރު ދެންމެ އެދިނީ ވަރަށް ބޭޑް ޕާހެއް. ދެންމެ އެދިނީ ހަމަ ޓާންއޯވަރ ޕާހެއް. މި ހަމަ ވެދާނެ މިތަން ވަރުބަލިވެފަ ހުރީމަ އަނެއް އަންނަ ޓާންއޯވަރސްތައް ކަމަށް ވެސް. އެހެންމަ އެހާ ބޮޑަށް ޓީމެއްގެ ލީޑު ނަގާ އެކަނިމާއެކަނި ކުޅެން ވެއްޖިޔާ މި ހަމަ ވަރަށް ޝޯޓް ލިވްޑް ހެޕިނަސްއެއް އިނގޭތޯ ޓީމަށް ލިބޭ. އޭގެ ބަދަލުގަ މުޅި ޓީމު ބަހާލާގެން ބޫޓާން މި ކުޅެނީ. ފުރަތަމަ ކުއާޓާއަށް ބަލާއިރު މިތުންގެ އަޅުމެންނަށް ފެނުނު ހަމަ ފަސް ޓާންއޯވަރ، މި ކުއާޓާގެ އެކަނި ދެ ޓާންއޯވަރ ފެނިއްޖެ އަޅުމެންނަށް މިތުންގެ. އަނެއްކޮޅުން ހަމަ އޭގެ ފައިދާ ނަގާފަ ބޫޓާނުން މިއޮތީ ސްކޯ ކޮށްފަ. 42-30. ބާސްކެޓްބޯޅަ މެޗްތަކުގެ އެންމެ ނަތީޖާ ކަނޑައަޅާ ކުއާޓާގެ ގޮތުގަ ނުވަތަ އެންމެ ތަފާތުކޮށްލާ ކުއާޓާގެ ގޮތުގަ ތިންވަނަ ކުއާޓާ ފާހަގަކޮށްލަން ޖެހެނީ. 44-30. ހަމަ ޓްރާންސިޝަން، ޓްރާންސިޝަން މިދަނީ އިނގޭތޯ ހަމަ ބޫޓާންގެ ސްޕީޑް. ކޯޗް ވަރަށް ހިތްހަމަނުޖެހުނުތަން ފެނިގެން މިދިޔަ ބޫޓާންގެ ދެންމެ ފައުލް މިތުން ކާރިން ކުރީމަ ވަގުތުން ކުޅުންތެރިޔާ ބާލާފަ މީ. ދޯޖީ. ފައުލަކާ އެކީގަ އޭނަ ސްކޯ ކުރަން ވެގެން ހަމަ ބޯޑު ދަށަށް ވަދެލާފަ އޭނަ ހަމަ ބޮޑަށް ހަމަ އަތުން ބޯޅަ ސްޕިން ކޮށްލަން މަސައްކަތް ކުރިތަން ފެނުނީ. ބޯޑުގަ ޖައްސާ ވައްޓަން މަސައްކަތް ކުރީ އިނގޮ ޖެހިލާ ދިޔައީ ބޭރަށް. އަދި ހަމަ މި ފެންނަނީ ހަމަ އެއްވެސް ހަމަ މިއަށް މި ކިޔަނީ ފާސްޓް ބްރޭކް ނޫނީ ކުއިކް އެޓޭކް. އަޅުގަނޑުމެން ބާސްކެޓްބޯލު ކިޔަންޏާ ހަމަ ޓްރާންސިޝަންގަ ހަމަ އެއްވެސް ބެލުމެއް ނެތް. ހަމަ ވީހާސް އަވަހަކަށް ކުރިއަށް ގޮސް އެޓޭކް މި ކުރަނީ. ހަމަ އެޓޭކް ކުރުމުގެ ތެރޭގަ ހަމަ ހުރި ގާތްގަނޑަކަށް ބުނަންޏާ އަދި ބޫޓާނުން ކުރި 90% އެޓޭކް ކާމިޔާބުކޮށްފަ މީނީ މި ކުއާޓާގަ. ދެވަނަ ފްރީ ތްރޯ ސްކޯ ކުރި. 45-30. 15 ޕޮއިންޓަށް ލީޑު ދަމާލާ ހަމަ އޮތީ މިހާރު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މުބާރާތުގަ ބޫޓާން މި ބަނގްލަދޭޝް ލީގު ބުރުގަ ވާދަކުރި އެ މެޗު ބަނގްލަދޭޝުން ކާމިޔާބު ކުރި. މިތުން ބޯޑު ދަށަށް ވައްލާ ގޮސް އަނެއްކާވެސް ހަމަ ސްކޯ އެއްކޮށްލަން ހަމަ ބޮޑަށް ހަމަ ފައުލް ހޯދާގެން ސްކޯ ކުރަން މަސައްކަތް ކުރާތަން ފެންނަނީ. ހަމަ މިތުން އެކަނި އިނގޭތޯ ހަމަ އެކަނި ކުޅޭތަން މި ފެންނަނީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ބޯޅަ ހޯދާގެން ބޯޅަ ލިބުނީމަ އެތެރެއަށް ވަދެ ފައުލެއް ޑްރޯ ކުރުން ނޫނީ ސްކޯއެއް ކުރުން. އިތުރު އެއްވެސް ޕްލޭޔަރެއްގެ ކޮންޓްރިބިއުޝަނެއް އަދިއެއް ނުފެނޭ. މި ހަމަ އިންޑިވިޖުއަލް ބްރިލިއަންސްގަ ބަނގްލަދޭޝް މިހާރު ކުޅެމުން މިދަނީ. މިތުންގެ ފްރީ ތްރޯ މިސްވި. މިހާރު ހަމަ ބޫޓާން ޓީމަށް ބަލާއިރު ބޫޓާން ޓީމްގެ ޖާޒީ ނަމްބަރު 14 ހަތަރު ފައުލް ހަމަވެފަ ޓީމަށް ލިބޭނެ ހަމަ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާނެ. ދެން އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިވަގުތު ޓީމް ފައުލް ވެސް ހަމަވެފަ މީނީ. މިހާރު މިހާ އެގްރެސިވް ޑިފެންސެއް ކުޅޭއިރުގަ ފައުލް ވަމުން ދާނެ. އެކަމަކު ވެސް އަޒްމީން ތި ވިދާޅުވިހެން މިހާ ކުރީކޮޅުގަ ފައުލް ރޭޓު ޓީމުގެ، ޓީމް ފައުލް ވުމަކީ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. ނަމަވެސް އެކަން ބަނގްލަދޭޝަށް އަނެއް އެކަމުގެ މައްޗަށް ކުރި ހޯދިއްޖިއްޔާ. 47-31. އެއީ ބަނގްލަދޭޝަކުން ފައުލް ޑްރޯ ކުރަން އުޅޭ ތަނެއް ނުފެނޭ މިތުން ނޫން ޕްލޭޔަރެއް އިނގޭތޯ. ހަމަ ދެންމެވެސް ޓާންއޯވަރ އަމިއްލަ ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ. މިހާރު ޓީމެއް ބާކީ 5 މިނެޓު އޮއްވަ ޓީމް ފައުލް ވީމަ ޕެނިޓްރޭޝަން އެއީ އެންމެ މުހިއްމު ކަންތައް. އިނގޭތޯ ފައުލް ޑްރޯ ކުރަން މަސައްކަތް ކުރޭ ކަމަށް އެ ބަނގްލަދޭޝް ސައިޑަކުންނެއް ނުފެނޭ. ބޫޓާން ކުޅުންތެރިން ކުޑަވަރަކަށް ބޮޑަށް ހަމަ އެޓީމްގެ ގޭމް ޕްލޭ މިހާރު ހަމަ ވޯކް ކުރަމުން ދާތީވެ ހަމަޖެހިލަން ކުޅެން މަސައްކަތް ކުރާ ކަހަލަ މަންޒަރުތަކެއް އަޅުމެންނަށް މި ފެންނަނީ. ބެންޗުން ހަމަ ގިނަ ކުޅުންތެރިން އަރުވައިގެން މި ކުޅެނީ ވެސް ހަމަ އަޅުމެންނަށް ފްރެޝް ދެ ޕްލޭޔަރު މި ކުއާޓާގަ ފެނޭ. ދެންމެ ވަރަށް ރަނގަޅު އިންޓަސެޕްޝަނެއް ބްލޮކެއް ދެންމެ އެދިޔައީ ތަނޫގެ. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް ރަނގަޅު ބްލޮކެއް. ބޫޓާނުން ވަރަށް ގިނަ ސްކޯ ކުރި ތަނެއް އެއީ. އަނެއްކާވެސް ޓާންއޯވަރެއް. ދެންމެ ކުޅެން އެރި ކުޅުންތެރި އާސިމް. އާސިމްގެ ޓާންއޯވަރ މިދި. ރޯޖީ. ރިންޗެން. އެއްފަހަރާ ސްކޯ ކޮށްލި ތަން މި ފެނުނީ. އަނެއް އަޅުގަނޑުމެން މި ކިޔަނީ ލެރީ ބާޑް ޝޮޓެކޭ އިނގޭތޯ. އެއީ ޕާސް ކުރަން އުޅެ އުޅެ ޕްލޭޔަރެއް ނުފެނުނީމަ ނަގާ މި ޝޫޓް ކޮށްލަނީ ކޮންފިޑެންސާއެކު ޖަހާ ވައްޓާލާ ބޯޅަ. މިފަހަރު ދޯޖީގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ވެއްޓޭ ގޮތެއް ނުވި. މަސޫދް. ޓްރެވަލް އިނގޭތޯ، ޓްރެވަލް ހަމަ. ބޯޅަ ރިސީވް ކޮށްލާ ތަންކޮޅެއް ބޮޑަށް އެތެރެއަށް ވަދެވިފަ އިނީ އޭނަ ރިސީވް ކުރިއިރު. ބަނގްލަދޭޝް ޓީމްގެ ފުޓްވޯކް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރޭ މުޅި މުބާރާތުގެ އަސްލު ވީކް އިނގޭތޯ. އޭގެ އެކެ ވަރަށް ގިނަ ބަނގްލަދޭޝް ޕްލޭޔަރުން ޓްރެވަލް އެބަވޭ، ވަރަށް ގިނަ. ނަމަވެސް ބޫޓާން ކުޅުންތެރިން އެއާ ހިލާފަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހަމަ ބޭސިކް ފުޓްވޯކް ވަރަށް ރަނގަޅު. އޭގެ ހެއްކެއް ކަންނޭނގެ މި ކުދި ކުދި ވަޔަލޭޝަންސް ވަރަށް ބޫޓާނުން ނުވޭ އިނގޭތޯ. ގިނަ ފަހަރު ފައުލް ހަމަ ދެން ބޫޓާންގެ އެއްޗަކީ ފައުލް. އެކަމު ކުދި ކުދި ފައުލްތައް. މިސާ ދެންމެ ހަމަ ބީޓް ކޮށްލާ ވަރަށް ރީތި. ހަމަ އިނީޝިއަލް ޖެބް ސްޓެޕްގަ ބީޓް ކޮށްލާ މި އިންނަނީ. ހަމަ ފަސްޓް ޑްރިބަލްގަ ބީޓް ކޮށްލާފަ ދަނީ އިނގޭތޯ. މިހާރު މީ އަނެއް ބުނަންޏާމު ޕްލޭއިން އޮން ވިލް މިހާރު އިނގޭތޯ. ތިމަންނަ ބޭނުންވީމަ ތިމަންނަ ބޭނުން ކަމެއް ކޮށްލާފަ މިހާރު ދަނީ. އެހެންވީމަ މީ ގޭމެއްގަ ޕްލޭޔަރ، ޓީމަކަށް ލިބޭނެ އެންމެ ބޮޑު ކޮންފިޑެންސް އަސްލު ބުނަންޏާ. އެއާ ހިލާފަށް ބަނގްލަދޭޝް މޫނުމަތިން ހަމަ މި ފެންނަނީ ހާސްކަން، ހަމަ ހާސްކަން. އަނެއްކާވެސް ޓާންއޯވަރ އެދިޔައީ. އަދި ފަސް ފައުލް ހަމަވި، ބޫޓާންގެ ޓީމް ފައުލް ހަމަވި މެޗުގެ މި ކުއާޓާގެ ހަތަރުވަނަ މިނިޓުގެ ތެރޭގަ. އެހެންނަމަވެސް އޭގެ ފައިދާ ހަމަ ބަނގްލަދޭޝް ޓީމަށް ނުނެގި މިއުޅެނީ ފަސް ފައުލް ހަމަވި ފައުލްއާ އެކީގަ އިތުރު ފައުލްއެއް ނުލިބޭ. އޭގެން ވެސް އެއް ފްރީ ތްރޯ ސްކޯ ކުރެވުނީ މިޗުން ބެންޗަށް ދާން، މިޗުން ބެންޗަށް ބޭލި ހިސާބުން ވެސް ހަމަ އެއްކަހަލަ ކަންތައްތަކެއް ރިޕީޓް ވަނީ. މިސް ޕާސް ދެފަހަރަށް މި ގެއްލިގެން ހަމަ ޓާންއޯވަރ ގޮސް އެއާ ހިލާފަށް ހަމަ ބޫޓާން ކުޅުންތެރިން ސްކޯ ކުރަމުން ކުރަމުން ގޮސް މިހާރު 20 ޕޮއިންޓުގެ ފަރަގެއް މިއޮތީ ސްކޯ ބޯޑުގަ. މިހާރު ފޯތު ކުއާޓާއަށް ދާއިރު 20 ޕޮއިންޓަކީ ވަރަށް ބައިވަރު އިނގޭތޯ. މިހާރު 22 ޕޮއިންޓެއް އެދިޔައީ. ކުއާޓާއެއްގަ 20 ޕޮއިންޓް، 22 ޕޮއިންޓް ފަހަތުން އެރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަދި މި ފޯމުގަ ކުޅޭ ޓީމަކަށް އިނގޭތޯ ބަނގްލަދޭޝް މިހާރު ކުޅެމުން މިދާ ފޯމަށް ބަލަންޏާ. ހަމަ މިތުން ނޫން އެއްވެސް މީހަކު ނެތީ ސްކޯއެއް ކޮށްލެވޭ. ހަމަ މިތުން އަރާފިއްޔާ 3 ޕޮއިންޓެއް ނޫނީ ބާސްކެޓެއް ނޫނީ ފައުލެއް އެބަ ޑްރޯ ކުރޭ. އެކަމަކު މިތުން ވެސް މިނަނީ ކަނޑީގެ މިޔަމަތީގަ ހަމަ އެންމެ ފައުލެއް ވީ ދިޔައީ ދުވަސް. އަޅުގަނޑު ހަމަ ގަބޫލުކުރަނީ މިތުން ހަމަ ކުޅެން އަރާ ހުންނަ ދަނޑިވަޅުގަ ވަރަށް ބޮޑަށް ބޫޓާން ޓީމު އޭގެ ބޭނުން ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް. ޓްރެވެލިން. އަށި. މީގެ އަސްލު އެންމެ ބޮޑު އަނެއްޗެއް ބޫޓާން އެއްވެސް ކުޅުންތެރިއެއް ވަރުބަލި ވިޔަ ނުދީ ކޯޗް އެބަ މެނޭޖް ކުރޭ އިނގޭތޯ ކުއާޓާ. މިހާރު ހަމަ ކިރިޔާވެސް ޕްލޭޔަރެއްގެ މި މޫވްމަންޓް ސްލޯ ވާހެން ހީވާއިރު އެ ޕްލޭޔަރަކު ހަމަ ވަގުތުން އެބަ ޗޭންޖް ކޮށްލާ. ބެންޗުން ދެން އަރާ ޕްލޭޔަރ ވެސް ހަމަ އެވަރަށް އެބަ އެފަޓް ލާ ކޯޓުމަތީގަ ހަމަ އެ ސްޕީޑުގަ އެބަ ކުޅޭ. ދެންވެސް މިތުންގެ ޓާންއޯވަރ. ބްލޮކް، ޑިފެންސަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ކޮމްޕެކްޓްކޮށް ހަމަ ހަމަޖެހިލާ ޑިފެންސް ކުރާތަން މި ފެންނަނީ. އޮފެންސަށް ބަލާއިރު ހަމަ ބަލާފަ ޔަގީން ޕާސް ނޫން ޕާހެއް ހަމަ ނުލާ ވޭތޯ މަސައްކަތް ކުރަނީ. ބޫޓާން ޓީމަށް ބަލާއިރު މި ކުއާޓާގަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ އެ ޓީމަށް ގެއްލިފަ ހުރީ ހަމައެކަނި ޝޮޓް މިސްވެގެން ދިޔަ ބޯޅަތައް އެކަންޏެއް. ދެންމެ ދިޔަ ކަހަލަ ބޯޅައެއް. އެހެންނަމަވެސް ސެކަންޑް ބޯލް ވިން ކުރަން އޮފެންސިވް ރިބައުންޑްގެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ހަމަ ފުރަތަމަ ކުއާޓާ، ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު ނުވަތަ ފުރަތަމަ ހާފަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އޮފެންސިވް ރިބައުންޑް އެންމެ ހަތަރު ރިބައުންޑް ބަނގްލަދޭޝް ޓީމަށް ނެގުނީ. އެއާ ހިލާފަށް ބޫޓާން ޓީމު ފުރަތަމަ ދެ ކުއާޓާގަ 12 ރިބައުންޑް 12 ނެގި. އޮފެންސިވް ރިބައުންޑް. އެއީ ހަމަ ޔަގީނުން ވެސް ސްކޯ އޮތް ގޮތަށް ބަލާއިރު ހަމަ ތަފާތަކަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ހަމަ ގިނަ ފަހަރަށް ހަމަ މިސްވާއިރު އަނެއްކާވެސް ރިބައުންޑް ނަގާ އަނެއްކާވެސް ޓްރައި ކުރާތަން އަޅުގަނޑުމެންނަށް ފެނޭ ގިވް އަޕް ނުކޮށް ބޫޓާން ކުޅުންތެރިން. އަޒީ ކޯޗް ފާހަގަކުރި ގޮތަށް އަނެއްކާވެސް ހަމަ މިތުން ފައުލެއް ޑްރޯ ކޮށްގެން މި ފަހަރު ފްރީ ތްރޯ، ދެ ފްރީ ތްރޯ ހޯދާ ހަމަ. އާދެ، ބަނގްލަދޭޝް އަޅުގަނޑަށް ހީވަނީ ބަނގްލަދޭޝް ގޭމް ޕްލޭންގެ އަނެއް މި ކޯޗާސް ޓެކްޓިކް ބޯޑުގަ އިނީ މިތުން އެކަނި ކަންނޭނގެ ޖަހާފަ ވެސް. އެހެން އިތުރު ކަމެއް ނެތް. އިތުރު ޕްލޭއެއް ހަދަން އުޅޭ ތަނެއް ވެސް ނުފެނޭ. ބޫޓާން ޓީމުގެ މިހާރު މި ކުޅޭ އެގްރެސިވް ގޭމް ބްރޭކް ކޮށްލަން އުޅޭ ތަނެއް ވެސް ނުފެނޭ. މޮމެންޓަމް ގެއްލުވާލަން އުޅޭ ތަނެއް ނުފެނޭ. ހަމަ ބޯޅަ ލިބުނީމަ މިތުންނަށް ލައިގެން ކުޅުން. އަޅުގަނޑަށް ހީވަނީ އެއީ ހަމައެކަނި މިހާރު އޮޕްޝަނެއް. އެހެން ވެއްޖާ ބޫޓާނަށް މި ގޭމް ވިން ކުރުމަކީ އުނދަގޫ ކަމަކަށް ވެގެން ނުވާނެ ހަމަ ގައިމުވެސް. ރަންބެ. ތާޝީ ތެންދާ. ހަމަ ގެރެންޓީ ކޮށްފަ ޝޮޓް ހަމަ ބްރޭކް ނުކޮށް ހަމަ ވަގުތު ނަގައިގެން ހަމަޖެހިލާފަ ކުޅެން މަސައްކަތް ކުރީ. ދެންމެ ގެއްލުނީ ބޯޅަ މިތުން. އެހެންނަމަވެސް އޭނަ ދިން ޕާސް ތިން ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވި. ބެކް ޓު ބެކް ޓާންއޯވާސް މި ފެންނަނީ މިތުންގެ ސްކޯޔާ އެއްވަރަށް މިތުންގެ ފަރާތުން ޓާންއޯވާސް ވެސް ފެންނަމުން މި އަންނަނީ މިހާރު. ތާޝީ. ވެއްޓޭ ގޮތެއް ނުވި. ނަމަވެސް ބޫޓާންގެ މިސްކޮށް ދެންމެ ލިބުނު. އާދެ. ބޫޓާންގެ ސްކޯރިން ވަރަށް ދަށް ވަގުތުކޮޅަކަށް. އޭގެ މައްޗަކަށް މި ބިލްޑް އޮންނެއް ނުކުރެވޭ ބަންގްލަދޭޝަކަށް. ދެންމެސް އެ ލިބުނީ ފާސްޓް ބްރޭކް އޮޕޮޗުނިޓީއެއް. މިހާރު އެހެން ޕްލޭޔާސް އެބަ ޖެހޭ ސްޓެޕް އަޕް ކުރަން އިނގޭތޯ. މިހާރު މި އަނެއް ބަންގްލަދޭޝް މި މެޗު އަނބުރާލަން ބޭނުންވާ ކަމުގަ ވެއްޖެ. މިހާރު މިތުން ރީބައުންޑް ވެސް ނަގަން ޖެހޭނީ، މިތުން ޕާސް ވެސް ލާން ޖެހޭނީ، މިތުން ސްކޯ ވެސް ކުރަން ޖެހޭނީ. އެހެންމަ ހުރިހާ ކަމެއް އެންމެ ޕްލޭޔަރަކަށް ނުވާނެ. މިހާރު މިދިޔައީ އަނެއް މި ޓައިމް ވޭސްޓް ކުރަން. މިހާރު މި ކުއާޓާ ނިންމާލަން ބޭނުންވަނީ މިހާރު މި ލީޑުގަ އޮވެގެން އަސްލު ބޫޓާނު. 24 ސެކަންޑްސް ހަމަވެގެން، ޝޮޓް ކްލޮކް ހަމަވެގެން 3 ސެކަންޑް ހެން ވެސް ބާކީ މިއޮތީ. ހަމަ ފުލް ކޯޓުން ޖައްސާގެން މި 3 ސެކަންޑުގެ ތެރޭގަ ބަނގްލަދޭޝް ސްކޯ ކުރިޔަށް ނުދޭން މަސައްކަތް ކުރާނެ. ބޫޓާން ކުޅުންތެރިން އެކަހަލަ ގޮތަކަށް ތައްޔާރުވެ މިތިބީ ވެސް. އަނެއްކާސް ބޭރުން އެއްލަން ޖެހޭނީ. 10 ޕޮއިންޓްގެ ލީޑާ އެކީގަ ދެވަނަ ކުއާޓާ ނިންމާލި، ތިންވަނަ ކުއާޓާ ނިންމާލި މިއޮތީ 17 ޕޮއިންޓްގެ ލީޑަކާ އެކީގަ. މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާން ވަނީ އަޅުގަނޑު ހަމަ މި މުބާރާތުގަ ބޫޓާނުން ދައްކަމުން އަންނަ ކުޅުމަށް ބަލާއިރު، އެ ޓީމްގެ ޕަރފޯމަންސަށް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް އެ ޓީމުން ހަމަ ބޭނުން ވެގެން ބޭނުންވި ގޮތަށް ކަލްކިއުލޭޓެޑްކޮށް ގޭގަ ހޯމްވޯކް ހަދައިގެން ފޮތުގަ އޮތް ގޮތަށް އެކަން ނިންމާލާ ކޯޗު ފާހަގަކުރީ. އާދެ، އާދެ. ބޫޓާނު ވަރަށް ބޮޑަށް ސްޓަޑީ ކޮށްފަ މިހިރީ އިނގޭތޯ. ހަމަ އިނގޭ އެއީ އެންމެ ބަނގްލަދޭޝުން ގެންނަ އެއްވެސް ޗޭންޖެއްގަ އަދި މިހާރު ދެން މި ކުއާޓާގަ މާ ބާރަށް ޗޭންޖެއް ނާދެ. ނަމަވެސް ފަސްޓް ސެކަންޑް ކުއާޓާގަ މާ ވަރަށް ބައިވަރު ގޮތްގޮތަށް ބަނގްލަދޭޝުން ބަދަލު ކުރެވޭތޯ މަސައްކަތް ކުރޭ. ނަމަވެސް އެހެން ކޮންމެ އެއްޗަކަށް އެބަ އެޑްޖަސްޓް ވެލާ ބޫޓާނު. ކޮންމެ ޗޭންޖަކަށް އެޑްޖަސްޓް ވެލާ. They have answer. ކޮންމެ މި ބަނގްލަދޭޝް ނެރޭ ކޮންމެ އެއްޗަކަށް އާންސަރ އެބަ ދޭ އަނެއް ބޫޓާނު. މިހާރު މީ ސްޓަޑީ އިނގޭތޯ. މިވަރަށް ސްޓަޑީ ކޮށްގެން ކުޅެފިއްޔާމު ބައި ދަ ބުކް ބޫޓާނު މި ކުޅެނީ. އަޅުގަނޑު ބަލާލީމަސް އެބަ އިނގޭ އަސްލު ބާސްކެޓު ނޭނގޭ މީހަކަސް މި މެޗު ބަލާއިރު އެނގޭނެ ބޫޓާނު މި ކުޅޭ ގޮތުން އިނގިގެން ކަން މި ކުޅެނީ. ތިމަންނޭ ވާންވީ ގޮތް އިނގޭކަން އެބަ. އެއީ ފާސްޓް ކުރަންވާ ގަޑީގަ ދެން ހަމަ އަބަދުވެސް ފާސްޓް މި ކުރަނީ. ސްލޯ ކޮށްލަންވާ ހަމަ ވަގުތުން ގޭމް ސްލޯ ކޮށްލާ. އެއްވެސް ޕްލޭޔަރެއް ނޫޅޭ މި އަޅުގަނޑުމެން މި ކިޔާ ގޮތަށް އޯބިޓުން ނެއްޓިގެން އެއްވެސް ޕްލޭޔަރެއް ނޫޅޭ ވާނުވާ ނޭނގިގެން. ހަމަ ފަސް ޕްލޭޔަރުން އެއްކޮށް ސްލޯ ޑައުން ކުރާ ގަޑި ސްލޯ ޑައުން ކޮށްލަނީ. ފާސްޓް ކުރާނެ ފާސްޓް. އެހެންމަ ވަރަށް ރަނގަޅު ކޯޑިނޭޝަނެއްގަ ބޫޓާން ކުޅެމުން މިދަނީ. 53-36، ފަހު ކުއާޓާގެ ކުޅުން މި ފަށަނީ. ބޫޓާން ކުރީގަ މިއޮތީ. މި ކުއާޓާ ކުޅުން ފަށާ ފުރަތަމަ ޕޮޒިޝަން ވެސް ބޫޓާން ކުޅުންތެރިން އަތުގަ މިއޮތީ. މި ފަހަރު ދިން ޕާސް ދޯޖީގެ މިސް ޕާހެއް. މިތުން އެ ޕާސް އިންޓަސެޕްޓް ކޮށްފަ މިދަނީ. އަނެއްކާސް މިތުންގެ ބާސްކެޓް އިނގޭތޯ. މިތުން އެކަނި ހަމަ. ބޫޓާނަށް މި މެޗުން ކާމިޔާބު ކުރަން ބަލާއިރު ކުރަން ހަމަޖެހޭ ހަމައެކަނި ކުރަން އޮތް ކަމަކީ މިތުން ހުއްޓުވާލުން ނުވަތަ މިތުން ކައިރިން ފައުލެއް ހޯދުން. އޭރުން ހަމަ މި ގޭމް ގާތްގަނޑަކަށް އޭރުން ނިމިފަ އޮންނާނެ. އެއީ މި ވަގުތު ސްކޯރިންއާ ހުރިހާ ކަމަކަށް ބަލާއިރު ހަމަ މިތުން ނޫން ކުޅުންތެރިއެއް ނެތް ބަނގްލަދޭޝް ޓީމުގަ މިކަން ކޮށްލަން. އަދި ކިރިޔާ އިނގޭތޯ ޕްރޮޑަކްޓިވް ޕްލޭއެއް އެހެން ޕްލޭޔަރެއްގެ ފަރާތުން މި ފެނުނީ. ބޫޓާނުން ޓައިމްއައުޓެއް މި ނެގީ. 15 ޕޮއިންޓްގެ ތަފާތެއް މިހާރު މިއޮތީ ސްކޯއަށް ބަލާއިރު. އަދި 22 ޕޮއިންޓުގެ އޮތް ތަފާތެއް 15 ޕޮއިންޓަށް މިއޮތީ ކާރިވެފަ. އަނެއް އޭގަ ބޫޓާންގެ ވެސް ބައިވަރު މިސްޓޭކްސްތަކެއް އެބައުޅޭ. ސްކޯ ނުކުރެވިގެން ދިޔަ މިސްޓޭކް. އެތަ 22 ޕޮއިންޓު ލީޑަށް ދިޔަ ހިސާބުން ދެން ސްކޯއެއް ނުކުރެވޭ. ދެން ހަމަ ސްޓްރަގަލް ކުރަން ފަށާ އަނެއް ސްކޯ ކުރުމުގަ. އޭގެ މައްޗަށް ބޫޓާން އެގަޑީގަ ކުރި ނުހޯދުމުގެ ސަބަބުން އަދިވެސް އެވަރަށް ކާރި ނުވެ މިއޮތީ ސްކޯ. ނަމަވެސް މިހާރު އަނެއްކާސް ގޭމު ހިފަހައްޓާލާފަ މި ކުޅެން ފަށާފަ އިތުރު ޕްލޭޔަރެއް މި ސްޓެޕް އިން ކޮށްފަ ދެންމެ ފައުލެއް ޑްރޯ ކުރިތަން މި ފެނުނީ. މިގޮތަށް ގޭމުގެ ތެރެއަށް ބަނގްލަދޭޝްގެ ދެތިން ޕްލޭޔަރެއް ވަދެގެން ނޫނިއްޔާމު މި ސްކޯ އަނބުރާލުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެއީ 15 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް ފޯތު ކުއާޓާގަ ކަނޑާލަން އެއީކީ މާކަ ފަސޭހަ ކަމެއް ނޫން މިވަރުގެ މެޗެއްގެ، ފައިނަލް މެޗެއްގެ ހާއްސަކޮށް. އެހެނަސް މެޗުގެ ނަތީޖާ ކަނޑައަޅަން ބަލާއިރު އަދި ވަރަށް ބައިވަރު ވަގުތު އެބައޮތް. އާދެ. އެހެންވީމަ، އަޅުމެންނަށް މި މުބާރާތުގެ ވާދަވެރިކަމަށް ބަލާއިރު އަޅުމެން ހަމަ ބަނގްލަދޭޝް އަންޑައެސްޓިމޭޓް ކުރަނީއެއް ނޫން. އެހެންނަމަވެސް މިވަގުތު ކުޅުމަށް ބަލާއިރު، ހާލަތަށް ބަލާއިރު، ބަނގްލަދޭޝުން ރަނގަޅު ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. ހަމަ އެގޮތަށް ބޫޓާނުން ވަރަށް ގިނަ ކަންކަން ގޯސް ކޮށްގެން އެ ޓީމަށް ހަމަ މި ސްކޯގެ ފަރަގު ކުޑަވެ، ބަނގްލަދޭޝް ކޮޅަށް ސްކޯ އެނބުރޭ އޮތީ. ދެ ފްރީ ތްރޯ ވެސް ވައްޓާލި. 13 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްލާފަ މިއޮތީ. އާދެ، ބައްޕި އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ނިކުމެ މިހިރީ. ބައްޕިގެ ފަރާތުން ރަނގަޅު ކުޅުމެއް އަނެއްކާވެސް ފެންނާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މިތިބީ. އިލްހާމް ދިން ޕާސް ވެސް މިސްވި. ހަމަ ބެކް ޓު ބެކް، ބެކް ޓު ބެކް ހަމަ ޓާންއޯވާސް ބޫޓާނުން ހަދަމުން މިދަނީ. އަނެއްކޮޅުން ދެ ކުޅުންތެރިން ކުރިއަށް ދެންމެ ފާސްޓް ބްރޭކަށް އަރާ އޮއްވާ ވަރަށް މުހިއްމު ބޯޅައަކަށް ދެންމެ ހުރަސްއެޅީ ޖިމީ. އަނެއްކާވެސް އަޅުގަނޑަށް ހީވަނީ ގޭމް ޗޭންޖް ކޮށްލަނީ ކަންނޭނގެ. ޑްރައިވް ކުރާ ދެ ކުޅުންތެރިން މި އެރުވީ އަނެއްކާވެސް. ޓީމްގެ ގޭމް ކޮންޓްރޯލް ކުރާ ދެ ކުޅުންތެރިން ބާލުވާ ބެންޗުން ފްރެޝް ދެ ކުޅުންތެރިން މި އެރުވީ. އަޅުގަނޑަށް ފެނުނު ހަމަ ސްކޯ ކައިރިވި ދަނޑިވަޅުތަކުގަ މި ދެ ކުޅުންތެރިން އަރައިގެން ހަމަ ތަފާތެއް ދެއްކިތަން. ދެންވެސް މޭޖަ މިސްޓޭކެއް އިނގޭތޯ. ބޫޓާން ތިން ކުޅުންތެރިން ތިބީމަ ޓެޕް ކޮށްލީ ބޯޅަ ބަނގްލަދޭޝް ކުޅުންތެރިޔާ އަތަށް ބޯޅަ ދަރަކު ހުސްކޮށް އޮއްވާ. ޓްރެވަލް އިނގޭތޯ، ޓްރެވަލް. ބޯޅަ ލިބުމާ އެކީގަ އިތުރު ސްޓެޕެއް އަޅާފަ އޭނަ ޑްރިބަލްއަށް ރެޑީ ވެވުނީ ނުވަތަ އޭނަ ޑްރިބަލް ސްޓެޕް އެޅުނީ. އެންމެ ސްޓެޕެއް ނޫން، ދެ ސްޓެޕެއް ވަރު އަޅާލި އިނގޭތޯ. އަވަސް ކޮށްލަން ބަލާލާވެސް އިނގޭ ޑްރިބަލް ކޮށްލާ ނުވަތަ އަންޔޫޝުއަލް ގޮތަކަށް، އާންމު ގޮތަކަށް ބާސްކެޓުގެ ކުޅުންތެރިން މި ބާސްކެޓް ނޭނގޭ މީހަކަށް ވެސް އިނގޭ އަންޔޫޝުއަލް ގޮތަކަށް އޭނަ ޓޭކް އޮފް ކޮށްލީ. ފަސޭހަ ބާސްކެޓެއް މިފަހަރުވެސް މިސްވީ. އެހެންނަމަވެސް އަނެއްކޮޅުން ބަނގްލަދޭޝް ވެސް އޭތީގެ ފޭވަރ ރިޓާން ކޮށްދިނީ އެ ބޯޅަ ގެއްލުވާލައިގެން. ބަނގްލަދޭޝް ކުޅުންތެރިން މަޑުމަޑުން ގޭމްގެ ތެރެއަށް ވަންނަ ކަހަލަ ގޮތަކަށް އެބަ ފެނޭ. ހަރަކާތްތަކަށް ބަލާއިރު އެގްރެޝަން އެބަ ފެނޭ. މަސައްކަތު ރޭޓު ހަމަ މިހާރު ކުރިޔާ ބަލާ ތަންކޮޅެއް ރަނގަޅަށް އެބަ ފެނޭ. ހާފް ކޯޓުން ޕްރެސް ކުރާތަން އެބަ ފެނޭ. ކޯޖީ. ނެލްސަން. ބޯޅަ ދަރަށް ވަދެލާ މިދިނީ ޕެންޑްރަބަށް. ބޫޓާނަށް ހަމަ ސްކޯ ނުކުރެވިގެން މިއުޅެނީ ހަމަ ވަރަށް ގިނައިރު ވެއްޖެ. ސްކޯ ނުކުރެވިގެން އުޅޭތާ. ބަނގްލަދޭޝަށް މަޑުމަޑުން ފަހަރަކު ބާސްކެޓެއް، ފަހަރަކު ބާސްކެޓެއް ވައްޓަމުން ވައްޓަމުން މި އަންނަނީ. އަނެއްކާސް މިތުން ފައުލް ތިން، އަޅުގަނޑަށް ހީވަނީ ތިން، ދެ ފްރީ ތްރޯ އިނގޭތޯ، ޓޫ ޝޮޓްސް ޓޭޕަށް އަރާފަ. ކުއާޓާގެ ވަރަށް ކުރީކޮޅު ބޫޓާންގެ ދެ ފައުލް. މުޅި ގޭމު ގާތްގަނޑަކަށް މިތުން އެ ކުޅެލަނީ މިހާރު ހަތަރު ފައުލްގެ އިނދެލައިގެން ހުރިހާ ޑެމޭޖެއް މި ކުރަނީ އިނގޭތޯ. އޭނަގެ ކޮންފިޑެންސް މިހާރު ހަމަ ވަރަށް ބޮޑަށް ފުރަތަމަ ކުއާޓާއާ ބަލާ ހަމަ ބިލްޑް ވެފަ އޮތްތަން ފެނުނު. ފުރަތަމަ ދެ ކުއާޓާގެ ސްކޯރިން ވަރަށް ދަށްކޮށް ފެނުނީ. އެހެންނަމަވެސް މިހާރު އޭނަ ވަރަށް ބޮޑަށް ގޭމްގެ ތެރެއަށް ވަދެ އެ ލީޑު ނަގައިގެން ކުޅޭތަން މި ފެންނަނީ. 44، 53. މި ހަމަ ގޭމް މިދަނީ ހަމަ ވަރަށް ވަރަށް ފޯރިގަދަކޮށް ގޭމު މިދަނީ. މިފަހަރު ތަންކޮޅެއް ނަސީބު ދެރަކޮށް ދިޔައީ، ރިންގަށް ޖެހިލާފަ ބޯޅަ ދިޔައީ. މިތުން. އަނެއްކާސް މިތުން. އޭނަ އެތެރެއަށް ޑްރައިވް ކޮށްލާ ދެން ޝޫޓް ކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް ވިސްނައިގެން ހުރި ބަނގްލަދޭޝް ކުޅުންތެރިން ތައްޔާރު ނުވެ ހުރީ ދެން އޭނަ ދިން ޕާސް. އެ ބާސްކެޓް. މީ އިނގޭތޯ ބަނގްލަދޭޝް އަނެއް އިތުރު ކުޅުންތެރިއެއް ގޭމަށް ވަނީމަ މިތުންނަށް ވަރަށް ބޮޑަށް ލުއިވެފަ މިއޮތީ މިހާރު. ޓާންއޯވާ ބޫޓާންގެ އަނެއްކާވެސް. ބަނގްލަދޭޝް ކުޅުންތެރިން ސްކޯ ކުރަން ފެށުމާއެކީގަ ވަރަށް ބޮޑަށް ސަޕޯޓަރުންގެ އަޑުވެސް ގަދަވެއްޖެ. ޕިޔާޝް، ބައްޕި. މިފަހަރު ވެއްޓޭ ގޮތެއް ނުވި. އަނެއްކާ ބާސްކެޓް އިނގޭތޯ. މިތުން ހަމަ ނުހިފޭއްޓިގެން މިއުޅެނީ އިނގޭތޯ. މިތުން ހަމަ ނުހިފޭއްޓިގެން. ހަމަ މުޅި ގޭމު އެކަނި މާއެކަނި ކޮނޑަށް ލައިގެން މި ކުޅެލަނީ އިނގޭތޯ. 48، 53، 5 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްލާފަ. ދެ ޓީމުގެ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ހުރުމުގެ މުހިއްމުކަން ނުވަތަ އެ ކުޅުންތެރިޔާގެ ތަފާތު އަޅުގަނޑުމެންނަށް ހަމަ މި މެޗުގަ މުޅި މި މެޗަށް ބަލާއިރު މި ފެންނަނީ. ކެޕްޓަން އެ ބަހުގެ މާނަޔަށް ބަލާލާ ކަމުގަ ވެއްޖެއްޔާ މިރޭ ހަމަގައިމުވެސް މިތުން އެއީ އިނގޭތޯ ކެޕްޓަންގެ މާނަޔަކީ. ވަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް އޭނައަށް ދީފައި މަގާމު ނުވަތަ އޭނަ އަތުގައި މަގާމު ކެޕްޓަނަކީ، އޭނަ ކެޕްޓަނަކަށް ވީ ކީއްވެގެން ކަން އެކަން ވަރަށް ރަނގަޅަށް ޖަސްޓިފައި ކޮށްދީފި އަޅުގަނޑު ހަމަ ދަންނަވަން. ހަމަ ގިވް އަޕް ނުކޮށް އިނގޭތޯ އެންމެ ފަހުގަޑި ގިވް އަޕް ނުކޮށް. އެ އާއްމުކޮށް ބާސްކެޓް މެޗެއްގަ 20، 22 ޕޮއިންޓް ލީޑެއް ނަގާފިއްޔާމު އެ އަޅުގަނޑުންނަށް ފެނިގެންދިޔަ ބަނގްލަދޭޝް ހުރިހާ ކުޅުންތެރިން ހަމަ ހިތްވަރު އެލުވާލާ ތިބިތަން. ނަމަވެސް ހަމަ މިތުން ހަމަ ފަހަރަކު ޑެމޭޖް ހަމަ ވަން ބައި ވަން ޑެމޭޖް ދެމުން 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 ގޮސް މިހާރު މިއޮތީ ހަމަ އަނެއް 5 ޕޮއިންޓް ގޭމަކަށް ހަދާލާފަ މި ގޭމް އިނގޭތޯ. ހަމަ ސިންގަލް ހޭންޑެޑްލީ އަޅުގަނޑު ބުނާނީ. ނަމަވެސް ކުޑަކުޑަ އެހީތެރިކަމެއް ޖާސީ ނަމްބަރު 8ގެ ފަރާތުން ލިބުނު މިތުންނަށް. ނަމަވެސް 90% މި ގޭމުގަ މި ގޭމު ތެރެއިން އަނބުރާ ބަނގްލަދޭޝް ގެނެސްދިނީ ހަމަ މިތުންގެ ހަމަ ވަރަށް ވަރަށް ބްރިލިއަންޓް ޕްލޭތަކުން މި ގެނެސްދިނީ އިނގޭތޯ. އަދި 4 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްލާފަ މިއޮތީ. ބަނގްލަދޭޝުން މި ދެ ކުއާޓާއަށް ބަލާއިރު ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އެބަ ފާހަގަވޭ. ބޫޓާން ޓީމްގެ ޖާސީ ނަމްބަރު 13 އޭނަ ހަމަ ގޭމުން ބޭރުކޮށްލަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ބޫޓާންގެ ގޭމް ޕްލޭގެ ސްޓާޓިންގ ވަރަށް ކީ ޕްލޭޔަރެއް. ޖާސީ ނަމްބަރު 5 ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ފާހަގަވަނީ މިސްޓޭކް ފެކްޓަރ ތަންކޮޅެއް ގިނަ ކުޅުންތެރިއެއް ގޮތުގަ. ވަރަށް ގިނަ މިސްޓޭކްސް ބޫޓާނުން ހަދަމުން މި އަންނަނީ ހަމަ. ވަރަށް މުހިންމު ސްކޯރިން. ވަރަށް ގިނައިރަށްފަހު ދެއްތޯ. ޔަލްޝަން. އާލިމް. ޝޫޓްކުރި ބޯޅަ ރިންގު ޖެހިފަ ދެވަނަ ފަހަރަށް އެތަނުން ރިބައުންޑް ނެގިވެސް މެ އެހެންނަމަވެސް ބަނގްލަދޭޝް ކުޅުންތެރި. އަނެއްކާ މިތުންގެ ސްޓީލްއެއް. މިތުން އޮފެންސިވް ވިންގަސް، މިތުން ޑިފެންސިވް ވިންގަސް މިތުން. އަނެއްކާ ބޯޅަ ހޯދީ، ހޯދާފަ ހަމަ. އަނު. ފާރުސް ރިންގު ޖެހިލާފަ ދިޔައީ. ބޫޓާން ކުޅުންތެރިން ހަމަޖެހިލާން ކުޅެން ހަމަ ވަރަށް ބޮޑަށް ޓީމްގެ ބެންޗުން އިރުޝާދު ދޭތަން ފެނޭ. ލީޑުގަ އޮތީ އެ ޓީމް. އެހެން ހަމަޖެހިލާގެން ހަމަ އެ ޓީމަށް ލިބިފައި 24 ސިކުންތުގެ ބޭނުން ކޮށްގެން ހަމަ ސްކޯ ކުރުން އެއީ ވަރަށް މުހިންމު ކަމަކަށް ވާނެ. އެއީ ހަމަ ޔަގީނުވެސް ބަނގްލަދޭޝް ޓީމަށް ލިބޭނެ އިތުރު ޕްރެޝަރަކަށް ވާނެ. މިފަހަރުވެސް ބޯޅައަކީ ޑްރައިވް ކުރާ އުޅުމުގެ ތެރޭގަ ހަމަ ޖާސީ ނަމްބަރު 5 ޓެންދާން އަތުން ބޯޅަ ގެއްލުނީ. މިހާރު ބޫޓާންގެ ގޭމަކީ މިއެއް ނޫން އިނގޭތޯ. ބޫޓާންގެ ގޭމަކީ ފާސްޓް ޕޭސް ގޭމެއް. ގޭމް ސްލޯ ކޮށްލި ހިސާބުން ބޫޓާނަށް ނުކުޅެވިގެން އުޅޭތަން މި ފެންނަނީ. ނަމަވެސް ބޫޓާން ފާސްޓްކޮށް ކުޅުނީމަ ބޫޓާންގެ އަސްލު ގޭމް މި ކުޅެވެނީ. އެހެންމަ ބޫޓާން ގޭމް ސްލޯ ކޮށްލާ މި ފެންނަނީ ބެކް ޓު ބެކް ޓާންއޯވާ، ބެކް ޓު ބެކް ޓާންއޯވާ ހަދަމުން އަންނަތަން. ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ. ބޫޓާން ޓީމަށް ބަލާއިރު އެ ޓީމުން ހަތަރު ފައުލް ހަމަވެފަ، ދެން ކުރާ ފައުލާ އެކީގަ ޓީމް ފައުލް ހަމަވާނެ. ކުޅުންތެރިންނަށް ބަލާއިރު ޖާސީ ނަމްބަރު 14 ހަތަރު ފައުލް ހަމަވެފަ، ޖާސީ ނަމްބަރު 10 ތިން ފައުލް ވެފަ. މުހިއްމު ކުޅުންތެރިން ޓީމްގެ ކެޕްޓަން 23 އަދި ހަމަ ދެ ފައުލް. އެހެންމަ ފައުލް ރޭޓަށް ބަލާއިރު އެންމެ ކުޅުންތެރިއެއް ކަންބޮޑުވާ ލެވެލްގަ މިހިރީ. ބަނގްލަދޭޝް ޓީމަށް ބަލާއިރު ފައުލް ކޮށްގެން ވެސް ހަމަ ހުއްޓުވަން ފުރުސަތު އެބައިން. އެ ޓީމުގެ އެންމެ ކުޅުންތެރިއެއް ފިޔަވާ ދެން ތިބި ހުރިހާ ކުޅުންތެރިން ސޭފް ޒޯނެއްގަ އަޅުގަނޑު ހަމަ ބުނާނީ މިއޮތީ. ބައެއް ކުޅުންތެރިން އެއްވެސް ފައުލެއް ނުވެ ގިނަ ކުޅުންތެރިން މިތިބީ. އެ ޓީމްގެ އެންމެ ހަތަރު ކުޅުންތެރިން ފައުލް ވެފަ ތިބީ މުޅި މި މެޗުގެ މިހާ ތަނަށް ނިމުނު ގާތްގަނޑަކަށް 35 މިނިޓަށް ބަލާއިރު. މުޅި އެކު ޓީމުން ނުވަ ފައުލް ކޮށްފަވެސް މި ދެއްތޯ؟ އެއީ ހަމަ ފުރަތަމަ ކުއާޓާގަ އަދި ދެވަނަ ކުއާޓާގައި ފެނުނު. މިދިޔަ ކުއާޓާ އަޅުގަނޑަށް ފެނުނީ ހަމަ ބަނގްލަދޭޝުން ހަމަ ވަރަށް ރަނގަޅަށް އެ ޓީމުގެ ޑިފެންސްގަ ރަނގަޅަށް ނުދެންނެވޭނެ. ޑިފެންސްގަ ވީކްކޮށް ދިޔައީ، އެގްރެޝަން ނެތި ދިޔައީ. އެހެނަސް މިތުން އެރި ހިސާބުން އެ އެގްރެޝަން ފެނި އަޅުގަނޑަށް ހަމަ އެ ޓީމުން ބޯޅަތައް ވިން ކުރަމުން ދިޔަތަން ފެނުނީ. އަނެއްކާވެސް ހަމަ މިތުންނަށް ބޯޅަ ދީގެން ކުޅެން މި މަސައްކަތް ކުރަނީ. މިތުންނަށް. ޕިޔަސް އެއާ ބޯލް ބޭރަކަށް. ރަނގަޅަށް ހަމަ ތްރީ ޕޮއިންޓް ސްކޯ ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭނަ ދެންމެ ހަމަ ސްކޯ ނުކުރެވި ދިޔައީ. ހަމަ ކޮންމެ ފަހަރަކު ބަނގްލަދޭޝަށް ސްކޯ ނުކުރެވޭ ކޮންމެ ފަހަރަކީ އެ ޓީމަށް ހަމަ އިތުރު ޕްރެޝަރެއް ކުރިމަތިވާ ކަމެއް. ދެން އަޅުގަނޑަށް މި ފެންނަ ޖާޒީ ނަމްބަރު 5. މުޅިން އެއްކަލަ ސްކޯ ކުރުމުގެ ބަދަލުގަ ބޯޅަ ހިފައިގެން ބޭރަށް ނިކުންނަން މަސައްކަތް މި ކުރަނީ ކޮންމެ ފަހަރަކު ބޫޓާންގެ. އެއާ ހިލާފަށް ބަންގްލަދޭޝް ކުޅުންތެރިން ކޮންމެ ފަހަރަކުވެސް ބާސްކެޓަށް، ކޮންމެ ފަހަރަކު ބާސްކެޓަށް އެޓޭކް މި ކުރަނީ. އެއާ ގޭމް އަނެއްކާ ވަނީ 4 ޕޮއިންޓު ގޭމަކަށް ވެފަ މިހާރު. މިހާރު މި ޕްލޭ އިނގޭތޯ. ބޫޓާންގެ ޖާޒީ ނަމްބަރު 5 ވަރަށް ޑެމޭޖް ކުރޭ އެބަ އަމިއްލަ ޓީމަށް އަސްލު. އެއީ އެޓޭކް ނުކުރާ ޕްލޭޔަރެއް ކޯޓުމަތީ ހުރުމަކީ ވަރަށް ނުރައްކާ ކަމެއް. އެހެންވީމަ އޭނަ ގިނަ ވަގުތު ބޯޅަ މި ގެންގުޅެނީ. ނަމަވެސް އޭނަ އެޓޭކެއް ނުކުރޭ. އޭނަ ހަމަ ޑްރިބަލް ކުރަނީ، ޑްރިބަލް ކުރަނީ، ޑްރިބަލް ކުރަނީ. މަސޫދްގެ ފައުލެއް ދެންމެ. ޖާޒީ ނަމްބަރު 11 އޭނަގެ ތިންވަނަ ފައުލް. މި ކުއާޓާގަ ބޫޓާން، މާފުކުރާ ބަންގްލަދޭޝްގެ ފުރަތަމަ ފައުލް. 4 މިނިޓް 51 ސެކުންތު ބާކީ މިއޮތީ. ޑޯޖީ. ނެލްސަން. ކެޕްޓަން ޝޫޓް ކުރި އެތަނުން ރިންޗެން ޝޫޓް ކުރި ބޯޅަ ރިންގަށް ޖެހިލާފަ ދިޔަ. 2 ޕޮއިންޓް ސްކޯ ކައިރިކޮށްލަން ފުރުސަތު ބަންގްލަދޭޝް ކުޅުންތެރިންނަށް ލިބިފަ މިއޮތީ. މިތުން މަސޫދް އަނެއްކާވެސް މިތުންނަށް. ކޮންމެސް ވަރަކަށް ޓަނޫ ބޯޅަ ދަރުން މޫވްމަންޓެއް ދެންމެ ގެނަ ޕާސް ކުރަން ވެސް މިތުން އެތަނުން މަސައްކަތް ކުރި. މި އިނގޭތޯ ހަމަ ވަރަށް ބަންގްލަދޭޝް ކުޅުންތެރިން ހަމަ ކޮންމެ ފަހަރަކުވެސް ބޯޅަ ލިބުނީމަ ބާސްކެޓަށް އެޓޭކް ކުރުން. މި ގޭމަށް އަންނަ އެންމެ ބޮޑު ތަފާތަކީ އެއީ. ޓީމް ފައުލް ވެފަ އިންދަ އިދިކޮޅު ޓީމުން އެވަރަށް ޑްރައިވް ކުރަންޏާ ފައުލެއް ވެއްޖިއްޔާމު އެދިޔަ ފްރީ ތްރޯއަށް ހައްތާ ކާރި ކުރަން ފުރުސަތު. ކޯޓުގެ ކޮންމެ ތަނަކުން ވެސް ފައުލެއް މީގަ މުހިއްމު ވަނީ ނޫންތޯ؟ އެއާ ހިލާފަށް ބޫޓާން ކުޅުންތެރިން މި ފެންނަނީ އެއްކަލަ ސްކޯ ނުކޮށް ގޭމު ހިފާއްޓަން އުޅޭތަ. އެކަމު ގޭމު ހިފާއްޓާގެން އަދި ނިންމާލާ ވުރެ މާ ވަގުތު އެބަ ގިނަ. މަޝީ. އަނެއްކާސް ހިފޭއްޓި، އަނެއްކާސް ބޭރަށް ހަމަ. އަނެއްކާ ބޯޅަ ގެއްލުނީ. ބަންގްލަދޭޝް ބޯޅަ. 51، 55 ސްކޯއަކީ. ބޫޓާނަށް ސްކޯ ނުވާ ކޮންމެ ބޯލް ޕޮޒިޝަނަކީ އެކުޅުންތެރިންގެ ކޮންފިޑެންސުން ބްރޭކް ވާނެ ބޯލް ޕޮޒިޝަނެއް ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް. ބައްޕި. އާދިރު. އެފަހަރު ޝޫޓް ކުރި ބޯޅަ ވެއްޓޭ ގޮތެއް ނެތް. މަސޫދު އޮފެންސިވް ރިބައުންޑް ނަގާފަ އެހެންނަމަވެސް. ޓޫ ޝޮޓްސް އެ ލިބުނީ އިނގޭތޯ. ތަޝީގެ ފައުލްއެއް ކަމަށް ބޮޑަށް ބެލެވެނީ. އާދެ، ރިންޗެންގެ ފައުލްއެއް. ދެންމެ ތަޝީވެސް ބޯޅަ ހިފަހައްޓާ ނަމަ އޭނަ ތޯ ދައްކާނީ ޔަގީން ނުވާ ކަހަލަ ގޮތަކަށް. ދެންމެ ރިންޗެން ދޯޖީ ދެންމެ ފައުލް ކުރިނަމަ އޭނަ ފައިބަން ޖެހޭ. ވަރަށް 3 މިނެޓް 32 ސެކުންޑް. ވަރަށް ބޮޑަށް ގޭމުގެ އޮއެވަރު ބަދަލުކޮށްލާފި ބަންގްލަދޭޝުން. އެންމެ ޕްލޭޔަރެއް އިނގޭތޯ. އެންމެ ޕްލޭޔަރެއް ހަމަ މުޅި ގޭމު ޗޭންޖް މިކޮށްލީ މީ. ބޫޓާން ޓީމު ކެންގަޕް ކުޅެން މިއެރުވީ. ހެންދާ. ކެންގަޕް. ރޯޒީ. ބޮޑަށް ހަމަ ޑްރައިވްކޮށް ވަންނަ މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ކެންގަޕް. އެފަހަރު ސެޓް ގޮތެއް ނުވޭ. އެޑްވާންޓޭޖް ބަނގްލަދޭޝް ޓީމަށް ނެގޭނެތޯ ދެން މި އުފެދޭ ސުވާލަކީ. އަޅުގަނޑަށް ހީވަނީ ނަގާނެ އިނގޭތޯ. މަސޫދްގެ ހަތަރުވަނަ ފައުލް. ބޫޓާން ކުޅުންތެރިންގެ މޫނުމަތިން މިހާރު ފެންނަނީ މާޔޫސްކަން. އެއާ ހިލާފަށް ބަނގްލަދޭޝް ކުޅުންތެރިންގެ މޫނުމަތިން މި ފެންނަނީ ކޮންފިޑެންސް. އެކަމު މެޗުގަ މި ސްކޯ މިއިނީ އެއްވަރު އެއްވަރަށް. މީ އިނގޭތޯ ފަހަތުން އަރާ ޓީމަށް އަބަދުވެސް ލިބޭ ބޫސްޓަކީ. މިހާރު މި ޖާޒީ ނަމްބަރު 5 އަޅުގަނޑު ކުރިން ވެސް ބުނި. މިތުންގެ ފައުލެއް. މިތުންގެ ފައުލެއް، މިތުންގެ ފަސް ފައުލް ހަމަވެގެން އޭނަ ފައިބަން ޖެހުނީ މި. އެހެން ނަމަވެސް އޭނަ ފައިބާ އޭނަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ބޮޑަށް ކެޕްޓަނެއްގެ ޒިންމާ ހަމަ ވަރަށް ބޮޑަށް އަދާ ކޮށްދީފަ. 22 ޕޮއިންޓްގެ ލީޑު. ހަނިކޮ ސްކޯ އެއްވަރު ކޮށްދީފަ ޓީމާ ދެން މެޗުގެ ބާކީ މިއޮތް 60 މިނެޓެއް އެހާރު ހަވާލުކޮށްލާފަ ދާ ކަހަލަ ގޮތަކަށް ގޭން ވަރަށް ގޭމު އެއްވަރު ކޮށްދީފަ ދެން ތިމަންނެ ކޮށްދޭވަރު މި ކޮށްދެވުނީ ކެޕްޓަނެއްގެ ހައިސިއްޔަތުން. ބާކީ މިއޮތް 2 މިނެޓު 30 ސިކުންތު ތިމަންނެއަށްޓަކާ ކައިމެން ފަސް މީހުން ކުޅެލަދޭހެރޭ ކިޔާ ފޭބި ކަހަލަ ހަމަ. އިނގޭތޯ؟ ޓެންރަޕް. ވިންސެންޓް. ޓްރެވެލިން. ބޯޅަ އެކީ އޭނައަށް ޖަމްޕް ކުރެވުނީ. ޑިފެންސް ވަރަށް ބޮޑަށް ބަނގްލަދޭޝް ޓީމަށް ފާހަގަ. ކަނު. މަސޫދް. ރިންގުގަ ޖެހިލާފަ ދިޔައީ. ބަނގްލަދޭޝް ޓީމަށް ބޯލް ޕޮޒިޝަން މި ލިބުނީ. 2 މިނެޓު 16 ސިކުންތު ބާކީ މިއޮތީ. މި މެޗު ބަނގްލަދޭޝް ޓީމު ގެނެއްސިޔާ މިވާނެ ހަމަ ވަރަށް، ވަރަށް ތަފާތު ކަމްބެކް މެޗަކަށް ވާނެ އިނގޭތޯ. އެހާ ބޮޑު ތަފާތެއް ފައިނަލް މެޗުގަ އޮވެ، ފަހަތުން އަރާ އެއްވަރުކޮށް، އަދި ޓީމުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ނުލާ މޮޅުވުން މީ ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު، ނޫނީ ވަރަށް ތަފާތު ގޭމަކަށް ވެގެންދާނެ. މިހާރު މިދިޔައީ އިނގޭތޯ. މީ ބޫޓާންގެ ގޭމް، ފާސްޓް ޕޭސް ގޭމް. މި ހުރިހާ ސްލޯކޮށްގެން ކުޅެން ހަދާގެން ގޭމު ނުކުޅެވިގެން މިއުޅެނީ. އެންމެ ބޯޅައެއް ޓްރާންސިޝަންގަ ދިޔައީ، އޭގެ ސްކޯކޮށްފަ މިދިޔައީ އިނގޭތޯ. އާލިމް ރިންގަށް ޖެހިލާފަ ދިޔައީ. ތަނުން ރިބައުންޑް މަސްއޫދު ނަގާ ވައްޓަން މަސައްކަތް ކުރި ބޯޅަ ނެގޭ ގޮތެއް ނުވި މިފަހަރު. ދެވަނަ ފަހަރަށް އޭނަ ރިބައުންޑް ވެސް ނެގޭ ގޮތެއް ނުވި. އެތަނުން ކެންޑްރަޕް ޑިފެންސިވް ރިބައުންޑް ނަގާ ޓީމް ކުޅުންތެރިޔަކަށް މިދިނީ. ބޫޓާން ކުޅުންތެރިން މަޑުމަޑުން ކޮންފިޑެންސް ބިލްޑް ކުރަމުން މިދަނީ. ރިންޗެން ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް ވެއްޓޭ ގޮތެއް ނުވި. ތަޝީ ދޯޖީ އެތަނުން ނަގަން މަސައްކަތް މި ކުރަނީ. ބަޕީގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ޖާޒީ ނަމްބަރު 13. ފައުލް. ޖިމީގެ ފައުލް، ފްރީ ތްރޯ އެއް ލިބޭނެ. މެޗުގަ ބައްޕި ޝޫޓް ކުރި އެއް ބޯޅަ ވެސް އަދި ނުވެއްޓޭ. ޕްރެޝަރ ދަނޑިވަޅެއްގައި އޭނަ ސްކޯ ކުރެވިދާނެތޯ؟ އަދި މި ދަނޑިވަޅުގަ ބޫޓާން ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ. ބަނގްލަދޭޝް ޓީމް. ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ. ދެ ޓީމް ވެސް އަދި އެއް ޓައިމް އައުޓް ބާކީ އޮތް. 1 މިނެޓު 22 ސިކުންތު ބާކީ މިއޮތީ. ތަންކޮޅެއް ބޮޑަށް ބޫޓާން ޑޮމިނޭޓް ކޮށްގެން މި މެޗު ފަސޭހަކަމާއެކީ ކާމިޔާބު ކޮށްލާނެ ހީވި ތިންވަނަ ކުއާޓާ. އެހެން ނަމަވެސް، ޔަގީނުން ސަޕޯޓަރުން ބޭނުންވާ ކަހަލަ ނިންމުމަކަށް މި މެޗު މިހާ ހިސާބަށް އައިސް މިހާރު ނިމުމާ ގާތްވެފަ އޮތްއިރު މިދަނީ. ސެމީ ފައިނަލް ވެސް އަޅުމެންނަށް ފެނުނީ ހަމަ ސެމީ ފައިނަލް ދެވަނަ މެޗަކަށް މިކަހަލަ ގޮތަކަށް ވަރަށް ފޯރި ގަދަކޮށް، ވަރަށް ވާދަވެރިކޮށް ގޮސް ފަހު ވަގުތު މެޗު އެނބުރުނީ ހަމަ އެންމެ ފަޅި ސިކުންތެއްގެ ޝޮޓަކުން ނުވަތަ ފަޅި ސިކުންތެއްގެ ތެރޭގަ ހަމަ ހެދުނު މިސްޓޭކަކުން. މިހާރު މިއޮތީ 1 މިނެޓު 22 ސިކުންތު އިނގޭތޯ. ބޫޓާން މޮޅުވެއްޖިއްޔާ އަންޑަޑޯގް ސްޓޯރީ ކޮމްޕްލީޓްވީ. ބޫޓާން ބަލިވެއްޖިއްޔާމު ހަމަ މި ސަރަހައްދުގެ އެންމެ ވަރުގަދަ އެއް ބާރު ކަމަށްވާ ބަނގްލަދޭޝް ތަރި ނަގާގެން ދާނެ އަނެއްކާވެސް. ބަނގްލަދޭޝް ޓީމުން ބައްޕި ފުރަތަމަ. ބައްޕީގެ ފުރަތަމަ ފްރީ ތްރޯ. ޝޫޓިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބައްޕިއަކީ ކޮންފިޑެންސްގަ ހުންނައިރު ހަމަ ޝޫޓިން ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. ވަރަށް ކޮންފިޑެންސްގަ ވަރަށް މުހިއްމު ގަޑިއެއްގަ ސްކޯ ވެސް ކުރީ. 1 ޕޮއިންޓް ގޭމް. ވިންސެންޓް. ނަމަވެސް ބޫޓާން ސްކޯއެއް ކޮށްގެން ހިތްހަމަޖެހިލެވޭނީ ހަމަ ގައިމުވެސް. އެއީ 1 ޕޮއިންޓަށް މިއޮތީ. 1 ޕޮއިންޓް ގޭމެއްގަ ބާއްވައިގެން ބޯލް ޕޮޒިޝަން ލިބިއްޖިއްޔާމު. އަދި ރިންޗެން ޑޯޖީ އޭނާގެ ތަޖުރިބާ ތިން ކުޅުންތެރިން ހަމަ ބްލޮކް ކުރަން ރެޑީވެގެން ތިއްބާ އޭނާ ސްކޯ ކޮށްލީ. ފައުލް، ފްރީ ތްރޯ މީ ހަމަ ބޭނުންވާ ގޮތް އިނގޭތޯ. ގަޑި ހުއްޓާފަ ސްކޯ ކުރަން ބަނގްލަދޭޝުން ބޭނުންވާނީ. 51 ސިކުންތު. 3 ޕޮއިންޓުގެ ގޭމެއް މިއޮތީ. މި ދެ ފްރީ ތްރޯ ވައްޓަންވީ. އޭރު އަނެއްކާވެސް މިއޮތީ އެނީބަޑީސް ގޭމަށް ވެފަ. ބޫޓާން ކުޅުންތެރިންގެ ތެރެއިން ތިން ކުޅުންތެރިޔަކު މިހާރު ކޯޓުމަތީގަ ތިބި ތިން ކުޅުންތެރިޔަކު ހަތަރު ފައުލް ވެފަ ތިބީ. ޖާޒީ ނަމްބަރު 14 އެލްޝަން، ޖާޒީ ނަމްބަރު 10 ދޯޖީ އަދި ޖާޒީ ނަމްބަރު 13 ޖިމީ. އަނެއްކާ 1 ޕޮއިންޓް ގޭމް އިނގޭތޯ. މި ހަމަ މިދަނީ ވަރަށް ވަރަށް ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ކަހަލަ މެޗަކަށް ވެގެން މިދިޔައީ އެންމެ ފަހު ގަޑީގަ. ޑޯޖީ. ޔަލްޝަން. ސްކޯ ކުރަން މަސައްކަތް ކުރި ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. ވަރަށް ފަރުވާ ކުޑަކޮށް ބޯޅަ މި އެއްލީ. ޓްރެވެލިން 21 ސިކުންތު ބާކީ މިއޮތީ. މެޗު ނިންމާލާ. ކުޅުންތެރިން ބޭނުންވަނީ ސްކޯ ޝޫޓު ވެސް ނުކޮށް، 21 ސިކުންތު ބޯޅަ ހިފަހައްޓަން. އާދެ. ބޯޅަ ގެއްލުވާ ނުލާ 21 ސިކުންތު ހިފަހައްޓާލަން ބޫޓާނަށް މި ޖެހެނީ. އަނެއްކޮޅުން ބަންގްލަދޭޝުން އަޅުގަނޑު ގަބޫލުކުރަނީ ފުލް ކޯޓް ޕްރެސް ޖައްސަން ބޯޅަ ހޯދަން މަސައްކަތް ކުރާނެ ކަމަށް. އެއީ އެ ޓީމުން ފައުލްކޮށްގެން ވެސް، އެއް ފައުލްކޮށްގެން އަދި ވާނެ ގެއްލުމެއް ނެތް. އާދެ. ތިން ފައުލް ވެފަ، ޓީމް ފައުލަށް ބަލާއިރު، ތިން ފައުލް ވެފަ މިއޮތީ. ބަންގްލަދޭޝް ޓީމް ހަމަ ކުރެވޭނެ ކަމަކީ ފޯސް ޓާންއޯވަރެއް ހަދުމަށް މަސައްކަތް ކުރުން. 21 ސިކުންތު ދެން އޮތް އޮޕްޝަނަކީ ފައުލް ކޮށްގެން ޓީމް ފައުލް ޓްރަބަލްއަށް ގޮސްގެން ބޫޓާން ލައްވާ ފްރީ ތްރޯ އެއްލުވުން. ނަމަވެސް އެޔަށް ދާން އަދި އިތުރު ފައުލެއް އެބަ. އެހެންވެއްޖެ އަދިވެސް ބޫޓާނަށް ޗާންސް ބޮޑީ. އެކަމު އަނެއް ދެ ކޯޗުންގެ ވިސްނުމަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ ހަމަ ބަންގްލަދޭޝް ބޮޑަށް ޕްރެޝަރ ކޮށްގެން ފޯސް ޓާންއޯވަރެއް ހަދުވަން މަސައްކަތް ކުރާނެ ފައުލަށް ވުރެ ބޮޑަށް މިދަނޑިވަޅު. މިދަނޑިވަޅުގަ ސްކޯ ކުރާ ކޮންމެ ޓީމަކަށް ވެސް އެޑްވާންޓޭޖް ލިބޭނެ، އަނެއް ޓީމް ޕްރެޝަރަށް ދުއްވާލެވޭނެ. އާދެ. ބޫޓާން ޓީމު ސްކޯއެއް ކޮށްފިއްޔާމު ހަމަ އެ ޓީމަށް ލީޑު ލިބޭނެ، ރަނގަޅު ލީޑެއް ލިބޭނެ. އިންނާނެ އެތެރެން ޝޫޓް ކޮށްފިއްޔާމު ބަނގްލަދޭޝަށް މަޖުބޫރުވާނެ ތްރީ ޕޮއިންޓެއް ޖަހަން. ބޭރުން ސްކޯ ކޮށްފިއްޔާމު ބަނގްލަދޭޝަށް މަޖުބޫރުވާނެ ދެ ސްކޯއެއް ކުރަން އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ. ތާޝީ. މިއޮތީ ހަދުވާ ވެގެން ފޯސް ޓާންއޯވަރެއް. ވަރަށް މި ހަމަ ޖާޒީ ނަމްބަރު 5 އިނގޭތޯ ފޯތު ކުއާޓާގެ ބެކް ޓު ބެކް ޓާންއޯވަރ ހަދަމުން، ހަދަމުން، ހަދަމުން ގޮސް އެންމެ ނުބައިގަޑީގެ ޓާންއޯވަރ ހަމަ އެ ޕްލޭޔާ އަތުން މި ވީ. އެމަ އަނެއް އަޅުގަނޑަށް ހީވަނީ ބަނގްލަދޭޝް ޓީމުން ޓައިމް އައުޓެއް ނަގާ މިއޮތީ. އަޒްމީން ވިދާޅުވިހެން ހަމަ މިޖެހުނީ 21 ސިކުންތު ބޯޅަ ހަމަ ހިފަހައްޓާލަން. އެވަރުވެސް އަނެއް ނުވެގެން މި ދިޔައީ. އޭގެ ބަދަލުގަ ބަނގްލަދޭޝުން ބޯޅަ އަތުލާފަ އެޓެމްޕްޓެއްކޮށް އަދި މިއޮތީ ފައުލް ވެސް ޑްރޯ ކޮށްފަ ދެ ފްރީ ތްރޯ ވައްޓާލައިފިއްޔާމު މިއިނީ ގާތްގަނޑަކަށް 11 ސިކުންތު ބާކީ އިންނާނެ ބޫޓާން ސްކޯއެއް ކުރަން. އަނެއްކޮޅުން އަނެއް ބަނގްލަދޭޝަށް ފައުލެއް ވެސް އަދިވެސް ކުރެވޭނެ. ފްރީ ތްރޯއެއް ނުލިބޭނެ. އެހެންވެއްޖެ ހަމަ ޓައިމް ކިލް ކޮށްލަން އެވެސް ހަމަ މިގަޑީގަ ނެގިދާނެ އޮޕްޝަނެއް ސްކޯ ކުރުމަށްފަހު. އަދި ބަނގްލަދޭޝް ޓީމަށް ބަލާއިރު ފްރީ ތްރޯ އެއްލަން ދާނީ އެ ޓީމުގެ މިވަގުތު އެންމެ ފޯމުގަ ހުރި ކުޅުންތެރިޔާ. އާދެ، މި މިތުންނަށް ފަހު މި ކުއާޓާގަ ބަނގްލަދޭޝް ކަމްބެކް ހެދުމަށް އެންމެ އެހީތެރިވި ކުޅުންތެރިޔާ މިއޮތީ އިނގޭތޯ ހަމަ ފައުލް ޑްރޯ ކޮށްފަ. ބޫޓާން ޓީމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ފްރީ ތްރޯއަށް ފަހު ދެން ގޭމް ޕްލޭން ރާވާނެ ގޮތަކާ މެދު ކަމަށް ކޯޗް ހަމަ އިރުޝާދު ދޭނީ. އެންމެ ފްރީ ތްރޯއެއް މިސް ވެގެން ބޫޓާންއަށް ހަމަޖެހިލައިގެން މެޗުގަ ދެން ކުރިއަށްދާން ފުރުސަތެއް މިއޮތީ. ފުރަތަމަ ފްރީ ތްރޯ ވައްޓާފައި ބޫޓާން ވަރަށް ބޮޑު ޕްރެޝަރަކަށް އެ ދިޔައީ އިނގޭތޯ. ރިންގުގަ ޖެހިފަ، ބޯޑުގަ ޖެހިފަ، އަނެއްކާ ރިންގުގަ ޖެހިފަ ވެއްޓުނީ. އާދެ. އެއީ އިނގޭތޯ އެ ފައުލެއް ކޮށްލީ ދެންމެ. އެއީ އެކަން އެޗީވް ކުރެވެން އެބަ ޓީމް ފައުލެއް ނުވޭ އަދި. ދެން އަނެއްކާވެސް ޖެހޭނެ އަލުން ފަރަށް. ބާކީ 6 ސިކުންތު، ބަނގްލަދޭޝް 1 ޕޮއިންޓް ލީޑެއް. މި މުބާރާތުގެ އެންމެ ބޮޑު ކަމްބެކް އިނގޭތޯ މި. އާދެ، ސްކޯއަކާ އެކު ފައުލެއް ހޯދާ 1 ސިކުންތު ބާކީ އެބައޮތް. އާދެ، 1 ސިކުންތު ބާކީ އެބައޮތް. 1 ސިކުންތުގެ ތެރޭގަ މި ފްރީ ތްރޯ މިސްވެ، އަދި ބަނގްލަދޭޝް ކުޅުންތެރިން ރީސްޓާޓް ކުރާ ބޯޅަ ވަރަށް ދުރުން އެއްލަން ޖެހެނީ. 1 ސިކުންތުގެ ތެރޭގަ ބަނގްލަދޭޝް ޖެހެނީ ބަލާލަން. އަދި ބޫޓާން ޓީމަކީ ގިވްއަޕް ނުކުރާނެ ޓީމެއްކަން އެ ޓީމުން ހަމަ ވަރަށް ބޮޑަށް ސާބިތު ކޮށްދިން. މި މުބާރާތުގެ ސެމީ ފައިނަލްގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ސެމީ ފައިނަލް މެޗުގަ ބޫޓާން ދެއްކި ހިތްވަރު އެ ހާއްސަކޮށް އެންމެ ފަހު 12 ސިކުންތުގަ އެ ޓީމު ބޯޅަ އެކީގަ ޑްރައިވް ކޮށްގަ ކުރިއަށް ދާ އުޅުނުތަނުން ޝޮޓް މިސްވެގެން ޑިފެންސިވް ރިބައުންޑް، އޮފެންސިވް ރިބައުންޑް ނަގަން އުޅުމުގެ ތެރޭގަ ބޯޅަ ގެއްލި ދެން ލިބުނު ކުޅުންތެރިޔާ އަދި ވެއްޓި ސްކޯކޮށް ނިންމާލި. އާދެ، މިހާރު 63، 60 ސްކޯއަކީ. ބައްޕި. އާދެ، ގަޑި ހަމަވީ. 1:30 ކޮމްޕްލީޓް. މުބާރާތުގެ ހަމަ ޔަގީނުންވެސް މުބާރާތަށް ފަސް ޓީމް ވާއިރު މުބާރާތް ތަށި ނަގާނެ ކަމަށް އެންމެ މަދުން މީހުން ބުނި ޓީމު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދައިގެން. އާދެ، ހަމަ ފެއަރީ ޓޭލް އެންޑިން. ބޫޓާންއަށް، ބޫޓާންގެ ތާރީހުގެ ފުރަތަމަ ރަން މެޑަލް ދިވެހިރާއްޖޭގަ ދިވެހި ފަސްގަނޑުގަ ހޯދައިގެން މިދަނީ. އެންޑް ހަމަ ސްޓައިލް އޮފް ޕްލޭ އިނގޭތޯ، ހަމަ ޕްލޭޑް ލައިކް ޗެމްޕިއަންސް. ސްޓްރަގަލް ކުރިއިރު ވެސް ގިވްއަޕް ނުކޮށް ހަމަ އެންމެ ފަހުގަޑިއާ ޖެހެންދެން. މި މެޗު އެކަންޏެއް ނޫން ދެއްތޯ، ސެމީން ފެށިގެން މުބާރާތް ފެށުނީއްސުރެ ސެމީގަ ވެސް ބަޒާ ބީޓާއެއް، މިއަދު ވެސް ހަމަ ބަޒާ ބީޓާއެއް. ގާތްގަނޑަކަށް 1 ސެކަންޑް ބާކީ އިނީ. އަނެއް މީ އިނގޭތޯ އަޅުގަނޑުމެން މި ބުނާ ބާސްކެޓްބޯލް މި ފެންނަނީ. މިހާވެސް ރީތި ގޭމެއް ބާސްކެޓަކީ އިނގޭތޯ. އަދި މިތަނަށް އައިސް ތިބި އެންމެ ގިނަ ބަޔަކު އަޅުގަނޑު ގަބޫލުކުރަނީ ރާއްޖޭގެ ސަޕޯޓަރުން ވެސް. Yeah, another exciting win and first international medal. Yes. Gold. How does it feel? It feels awesome. It feels wonderful. It's a feeling I can't describe. I think I'll take around a week to let this feeling seep in. You had 22 points lead. Oh, really? In the game, and they managed to come back. Yeah, yeah, yeah. Yeah. So what do you think was the difference? The guys didn't give up. We didn't give up. Even in the dying seconds when they took the lead, we were saying in our huddle that we have to give all this one in a lifetime opportunity. So we didn't give up. I think that's the greatest thing about my team. We don't give up easily. Not winning an international medal was a disappointment for Bhutan. Yes, yes. Throughout. But coming to the finals, already one medal was guaranteed. Do you think it was a pressure or winning the title was the pressure for your team? I think, to be honest, first, to reach the final was a huge pressure. But after reaching the final, we were actually telling each other that let's have fun, let's make everyone back home proud, and let's give it all. And the guys did really well today. I'm so proud of my team and everyone back home as well. Everyone has been supporting us a lot back home with so many messages. And we would like to thank everyone back home. བཀའ་དྲིན་ཆེ། གནམ་མེད་ས་མེད་བཀའ་དྲིན་ཆེ་ལགས། ལྟད་མོ་ལྟ་གཟིགས་མི་ག་རེ་ལ། People were watching live with big screens, huge screens. We even showed some pictures throughout our live coverage. Thank you. You know, the support from Bhutan. Yeah, yeah. Amazing, amazing. Yep, amazing. What was your strength? The people back home. Our biggest strength, the people back home. The support we've received throughout the tournament, it's been amazing, and I would like to thank everyone back home for all the support. You have a very young team here. Yeah, very young team. This could be a new beginning. Yeah, I think so. I think so. Easily 5 to 6 years, the same team can go on. And I think it's a start of something amazing. Congratulations. Thank you so much. Yeah. Coach, you were at the back, 22 points, 19 points, you were behind, but still managed to come back, and it was a draw in the last minute. How does this feel? Yes, it was tough game, and you see that both team work hard, and especially Bhutan, they work hard and they try their best to give their best efforts, and they did. And we have tried our best also to at the end, because third quarter the way, fourth quarter the way we just moved. And what I did, I think that if we could go for press, even from the third quarter, that would be the better option for us. But we got them that, okay, they had some good fouls over there, the three, four fouls, and we try to capture that advantage, and we did at the end. And also we try our best to, let's say that, fight at the end, and so that we can win. So it would be nice if we could make pressure them on the third quarter. But anyway, they are the lucky man. You see the last game they win the buzzer win, and today they did the same. Coach, what was the problem for Bangladesh? Because Bangladesh has been very, very good team throughout the tournament, especially in the first two quarters. What was the problem for your team in the first half? Yeah, that was the combination that they were not setting. When they went for the 3-2, even their offense was 3-2. So, and the way I think our player, they didn't go for the screen. So if they could go for the screen, then they had a better result. But anyway, they were, I think, the nervous, and I don't know that what happened to them. But anyway, I come back very nicely at the end of the game. And especially our captain, he had four fouls. So once it is a four foul and three fouls, he cannot play his normal game. So that's why that they also took that advantage and come out this way. And at the end, of course, Mithun, he was five fouls and out of the team. So if he could stay in the court, that the result would be different. You have a lot of supporters with you guys throughout the match and throughout the tournament. What is your message? Each and every time Bangladesh plays in Maldives, the supporters come here. Yeah, thank you very much to our supporters. They really give a good support to us, but it's very tough luck, but we didn't win. But anyway, we come back to fight. I think our audience, I mean, the supporters, they enjoy the game at the end. And I also got the compliment from the other embassy that they said, "Okay, we played well, but one team can lose." So that is the difference. So thank you very much to our supporters who support you, and also thank you very much to Maldives Basketball Association who organized this tournament. Thank you. Last question, Coach. You have a lot of young players, rising stars, and some experienced players in the team. How much are you happy, and with this experience, will it benefit Yeah, of course, you know that only two players are senior in our team. All of them are new. So what we did that we try to give them encourage to come and play this kind of competition, and later on we'll have a good support from them. So let's continue at least 3, 4, 5, 6 years, we'll get good support from them. So it will be a very good experience for them and go back and play with this basketball and stay with the team. So I think they will have a good challenge also to, and they also get good courage also to play in the team. Thank you so much, coach. Hard luck tonight. All the best for the future. Thank you very much. Thank you very much. to this amazing event conducted by Maldives Basketball Association in association with Ministry of Youth, Sports and Community Empowerment of Maldives. I would like to thank all the participating teams, all the members, all the officials, all the volunteers, and everybody, all the supporters who have been part of this amazing event. Let's proceed with the certificates and awards. First, appreciation certificate handover to the referees of the tournament. I would like to request Vice President of Maldives Basketball Association, Mr. Hussain Suhail, to give over the certificates. FIBA referee from Bhutan, Kinley Dorji. FIBA referee Rajkumar Maharjan from Nepal. FIBA referee MD Sabuj Mia from Bangladesh. National referee Said Adnan Ali. Mr. Said Adnan Ali, he is from Pakistan. FIBA referee Rakesh Ramalinga from India. FIBA referee Khalid Al MM Al Shammari from Kuwait. FIBA referee Abdullah Marzouk F Al Jailia from Saudi Arabia. National referee Muhammad Shahi Abdul Ghafoor from Maldives. Thank you, Mr. Suhail. And now, the final match, man of the match awarding. I would like to request Deputy Secretary General, Pakistan Basketball Federation and member of SABA Council, Mr. Uj A Zahoor, to give away the trophy. All right, man of the match of today's final. Jersey number 12 from Bangladesh, Mithun Kumar Biswas. Most valuable player of the tournament. Any guesses? All right. Jersey number 12 from Bangladesh, Mithun Kumar Biswas, MVP. Thank you, Mr. Uj. Now I would like to call on stage FIBA board member and Secretary General of Bangladesh Basketball Federation, Mr. Abhijit Sarkar, to give away the runner-up team medals. Mr. Abhijit Sarkar. All right, the runner-up team of Five Nation Basketball Championship 2023, Team Bangladesh. Ladies and gentlemen, round of applause for Team Bangladesh. Thank you, Mr. Abhijit Sarkar. To give away the champion team medals and trophy, I would like to request President of Maldives Basketball Association and President of SABA, Mr. Ahmad Adam. All right, champion team of this year's Five Nation Basketball Championship 2023, Team Bhutan! Once again, ladies and gentlemen, the champion team of this year's Five Nation Basketball Championship 2023,